އަދި މާލިއްޔަތު ކޮމިޓީ ގުޅިގެން އުފައްދާފައިވާ ބަޖެޓް ކޮމިޓީން ދިރާސާކޮށް ކުރި ބަޖެޓަކީ ޤާނޫނުއަސާސީގެ 96 ވަނަ މާއްދާގެ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ހުށަހަޅާފައިވާ ބަޖެޓެއް. އިސްވެ ދެންނެވި 2025 ވަނަ އަހަރުގެ ބަޖެޓު ދިރާސާ ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ ކޮމިޓީން ބަލާފައިވަނީ ދައުލަތުގެ ޚަރަދާ، ދައުލަތަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއާ އަދި ދައުލަތުގެ ފިސްކަލް ޕޮލިސީއާ ދަރަނި މެނޭޖް ކުރާނެ ގޮތްތަކުގެ މައްޗަށް. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީގެ މަސައްކަތުގަ މިނިސްޓަރ އޮފް ފިނޭންސް އަދި މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއާ އޮޑިޓަރ ޖެނެރަލްގެ ލަފާ މި ބަޖެޓަށް ވަނީ ހޯދިފަ. ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތަކާ، ސަރުކާރުގެ އެކިއެކި ވުޒާރާތަކުގެ ތެރެއިން ހޭވީސް ފަރާތަކުން މި ބަޖެޓުގެ އެބޭފުޅުންގެ ބަޖެޓާ ގުޅޭ ގޮތުން ނުވަތަ އެ އޮފީސްތަކުގެ ބަޖެޓާ ގުޅޭ ގޮތުން ލިޔުމުން ވަނީ މައުލޫމާތު ހޯދިފަ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ، އިޤްތިޞާދު ކުރިއަރާނެ ގޮތާ، 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ލަފާކުރާނެ ގޮތް މި ބަޖެޓުގަ ހުށަހެޅި ބަޖެޓުގަ ބަޔާންކޮށްފައިވާ ކަންކަން ކޮމިޓީން ވަނީ ދިރާސާ ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީއަށް ފާހަގަކުރެވުނު ކަންކަމުގެ ތެރޭގަ 2025 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓުގެ ފިސްކަލް ޕޮލިސީއާ ބަޖެޓުގެ ތަސައްވަރެއް އޮތްކަން ފާހަގަކުރެވޭ. އެގޮތުން 2025ން 2027އަށް އެކުލަވާލާފައިވާ ފިސްކަލް ސިޔާސަތުގެ މައިގަނޑު އަމާޒަކީ މެދުރާސްތާގެ ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިކަން އިއާދަކުރުމުގެ ޕްލޭނެއްކަން ފާހަގަކުރެވޭ. ބަޖެޓުގަ ހުށަހަޅާފައިވާ ކަންކަމުގެ ތެރޭގަ 2026 ވަނަ އަހަރު ނިމެންވާއިރަށް، ދައުލަތުގެ ސީދާ ދަރަނި ޖީޑީޕީގެ ނިސްބަތުން 95% ދަށްކުރުމަށް ކަނޑައަޅާފައިވާ އަމާޒު ފާހަގަކުރެވޭ. ބަޖެޓުގެ ޕްރައިމަރީ ޑެފިސިޓް ޖީޑީޕީގެ ނިސްބަތުން 5%ގަ ހިފެހެއްޓުމަށް ވެސް ވަނީ އަމާޒު ކަނޑައެޅިފަ. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރު ބަޖެޓުން ހާސިލުކުރަން ކަނޑައަޅާފައިވާ ލަނޑުދަނޑިތައް ވެސް ދައުލަތުގެ ފަރާތުން ހުށަހެޅި ބަޖެޓުގަ ވަރަށް ތަފްސީލުކޮށް ފާހަގަކޮށްފައިވާކަން އަޅުގަނޑުމެން ކޮމިޓީއަށް ވަނީ ފާހަގަކުރެވިފަ. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓު ދިރާސާ ކުރުމުގަ ކޮމިޓީގެ މައިގަނޑު މަސައްކަތް އަމާޒު ކުރީ ދިވެހިރާއްޖޭގެ ފިސްކަލް ނުވަތަ ބަޖެޓުގެ ހާލަތާ ތަސައްވަރުގެ މައްޗަށް. 2025 ވަނަ އަހަރަށް ބަޖެޓު ކޮށްފައިވާ ދައުލަތުގެ އާމްދަނީއާ ޚަރަދުގެ ސިޔާސަތުތަކާ، ޕަބްލިކް ސެކްޓަރ އިންވެސްޓްމަންޓް ޕްރޮގްރާމާ، ދައުލަތުގެ ދަރަންޏާ، ބަޖެޓް ޑެފިސިޓުގެ ބަޖެޓް ފައިނޭންސް ކުރުމަށް ރާވާފައިވާ ކަންކަމުގެ މައްޗަށް ކޮމިޓީގެ މެމްބަރުން ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރެއްވި. އަދި ޚާއްޞަ ގޮތެއްގަ 2025 ވަނަ އަހަރު ސަރުކާރު ހިންގުމަށް ރާވާފައިވާ އެކިއެކި ޕްރޮގްރާމު ދަށުން ހިންގުމަށް ކަނޑައަޅާފައިވާ މަޝްރޫޢުތަކާ ގުޅޭ ގޮތުން ކޮމިޓީއަށް ފާހަގަކުރެވިފައިވާ ކަންކަމަށް ކޮމިޓީން ވަނީ މި ބަޖެޓު ފާސްކުރިއިރު ޖެނެރަލް ރެކޮމެންޑޭޝަންގެ ގޮތުގަ ކަންކަންތަކެއް ހުށަހެޅިފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮމިޓީއަށް ހުށަހެޅި ނުވަ ރެކޮމެންޑޭޝަން ފާސްކޮށްފަ ވަނީ ކޮމިޓީގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންގެ އިއްތިފާގުންކަން. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީގެ މަސައްކަތަށް ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ދެއްވި އެއްބާރުލުން ފާހަގަކޮށް ހުރިހާ ޕާޓީތަކަށް ޝުކުރު ދަންނަވަން. 2025 ވަނަ އަހަރު ދައުލަތުގެ އާމްދަނީއާ ޚަރަދު އަންދާޒާ ކުރެވޭ މިންވަރަށް ބަލާ، ދައުލަތުގެ ބަޖެޓް ޑެފިސިޓް ހުންނާނެ ކަމަށް ލަފާކުރެވެނީ ޖީޑީޕީގެ ނިސްބަތުން 7.8%ގަ ކަން ފާހަގަކުރެވޭ. 2025 ވަނަ އަހަރުގެ ބަޖެޓުގެ ޕްރައިމަރީ ޑެފިސިޓް ހުންނާނީ 3.2% ކަމުގަ ވަނީ ބަޖެޓް ފޮތުގަ ބަޔާންކޮށްފަ. އިއްޒަތްތެރި ރައީސް، މިހެންކަމުން މި ބަޖެޓަކީ އަޅުގަނޑު އިސްވެ ދެންނެވި ފަދައިން ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގަ ވާ ގޮތުގެ މަތިން ހުށަހަޅާފައިވާ ބަޖެޓެއްކަން ފާހަގަކޮށް، މި ބަޖެޓުގަ ދައުލަތަށް ލިބޭނެ އާމްދަނީއާ، ދައުލަތުގެ ދަރަންޏާ، ދައުލަތުގެ ޚަރަދުގެ ތަފްސީލް ހިމެނިފައިވާކަން ފާހަގަކުރަން. މިހެންކަމުން 2025 ވަނަ އަހަރަށް މިނިސްޓަރ އޮފް ފިނޭންސުން ހުށަހަޅާ، ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފައިވާ 56 ބިލިއަން 746 މިލިއަން 600,859 ރުފިޔާ، ދައުލަތުގެ ބަޖެޓް މިނިސްޓްރީ އޮފް ފިނޭންސުން ހުށަހަޅާފައިވާ 2025 ވަނަ އަހަރަށް ފާސްކުރާ ބަޖެޓުގައިވާ ބަޖެޓު ބައިކުރެވޭނެ ގޮތް ނުވަތަ ބައިކުރެވޭނެ ގޮތާ ބަޖެޓުގެ ކޮމިޓީން ފާސްކޮށްފައިވާ ރިކޮމެންޑޭޝަންތަކާ އެކު، މި ރިޕޯޓް އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަން. ވީމާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް މި ރިޕޯޓާ މެދު ގޮތެއް ނިންމެވުން އެދި ރައްޔިތުންގެ މަޖިލީހުގެ 236 ވަނަ މާއްދާގެ ހ ގެ ދަށުން މި ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފީމު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރެވުމަށް އާންމު ކޮމިޓީން ކަނޑައަޅާފައިވަނީ މި މަރުހަލާގަ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓުގެ އެއް ފުރުސަތު ދިނުމަށް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ދިރާސާ ކުރައްވާ މި މަޖިލީހަށް ދެންމެ ހުށަހެޅުއްވި ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފައިވާ ކަންތައްތަކަށް ބަލާއިރު، ކުރީ ދުވަހުވެސް އަޅުން ދެންނެވި ފަދައިން މި ބަޖެޓަށް އަޅުން ތާއީދު ކުރަން އަދި ރިޕޯޓް ރަނގަޅު ކަމުގައިވެސް އަޅުން ފާހަގަ ކުރަން. އަޅުން އެދެނީ ވީހާ އަވަހަކަށް ބަޖެޓަށް ވޯޓަށް އަހާ ބަޖެޓް ފާސްކޮށްދެއްވުން. އޭގެ އިތުރަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި ބަޖެޓުގަ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް ކަމަށް އެމްޑީޕީގެ ފަރާތްތަކުން ނުވަތަ ބަޖެޓާ ހިތްހަމަނުޖެހޭ ފަރާތްތަކުން ވާހަކަ ދައްކަވަނީ ބަޖެޓުގަ ތަފްސީލު ނެތް ވާހަކަ. އެހެން ނަމަވެސް، ބަޖެޓް ފޮތުގެ އެތެރެއަށް ރަނގަޅަށް ފީނާ ބަލާލާއިރުގަ މުހިއްމު ގިނަ ކަންކަމެއްގެ ތަފްސީލުވެސް ހިމެނިފައިވޭ. އެހެން ނަމަވެސް، ވަރަށް ބޭނުންވާ ގޮތަށް ކުރީ ޒަމާނުގަ މި ބުނާހެން ކަޑަޖެހުމަށްޓަކާ ވަކިވަކި މަޝްރޫޢުތަކެއް ކަނޑައަޅާ، ފައިސާގެ އަދަދުތަކެއް ކަނޑައަޅާފަ ކަންނޭނގެ. އެންމެ މުހިއްމު ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ބަލާއިރުގަ މި ބަޖެޓުގަ ކަނޑައެޅިފައި އެބައޮތް ނަފްސާނީ ބަލީގެ ފަރުވާޔަށް ހޮސްޕިޓަލެއް އެޅުމަށް، ކެންސަރު ބަލީގެ ފަރުވާޔަށް ހޮސްޕިޓަލެއް އެޅުމަށް، އަންހެނުންނާ ކުޑަކުދިންގެ ޚާއްޞަ ހޮސްޕިޓަލެއް އެޅުމަށް، އަދި ވިލިމާލެ އަދި ހުޅުމާލޭގަ އިތުރު ހޮސްޕިޓަލް އެޅުމަށް. މީ ގައިމުވެސް މި ވޭތުވެދިޔަ ތަނުގަ ދިވެހިރާއްޖޭގަ އަޅާފަހުރި ހޮސްޕިޓަލްތަކެއް ނޫން. އެހެންވީމަ ބަޖެޓުގަ މިކަންކަމަށް ވެސް ތަފްސީލް ދެވިފަ އެބަހުރި. ހަގީގަތުގަ ދަންނަވާ ކަމަށް ވަންޏާ، މި ބަޖެޓަކީ ތަންފީޒީ ބަޖެޓެއް. މި ބަޖެޓަކީ، މި ބަޖެޓުގަ ކުރަން ކަނޑައަޅާފަހުރި ކަންތައްތައް 2025 ވަނަ އަހަރު ނިމިގެން ދާއިރު ބޮޑު ބައެއް ހާސިލްވެ، ފައްޓާ ނިންމާ ރިބަން ކަނޑާނެ ބަޖެޓެއް ގޮތުގަ އަޅުން ފާހަގަކުރަނީ. އެހެންވީމަ އަޅުން ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ އަރިހުން އެދެނީ މި ބަޖެޓް ފާސްކޮށްދެއްވުން. މީގެ މަންފާ ނަފާ ދިވެހި ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެއްވެސް ހާލެއްގަ އެމްޑީޕީގެ ފަރާތްތަކުން އެ ފާހަގަކުރައްވާ ގޮތަށް ބޮޑު ސިންގާ މަޝްރޫއެއް ހިމަނާފަ، އެޔަށް 1 ލައްކަ ރުފިޔާ، 2 ލައްކަ ރުފިޔާ ޖަހައިގެން ހަދާފަ ބަޖެޓެއް ނޫން މީކީ. އެހެންވީމަ ޓެކްނިކަލީ މި ބަޖެޓް ރަނގަޅު. އިރާދަކުރެއްވިޔާ މި ބަޖެޓުން ލިބޭ ނަފާވެރިކަން ވެސް ދާނީ ރަނގަޅަށް. ތަރައްގީގެ އާ މަޝްރޫއުތައް ފެށި، ދިވެހިރާއްޖެ އާ ހަރުފަތަކަށް އުފުލިގެން ދާނެ މި ބަޖެޓުގެ ސަބަބުން. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވީ މި ޕޮއިންޓް. އެހެންވެ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކޮމިޓީން ބަޖެޓް ދިރާސާކޮށް ހުށަހެޅުނު ރިޕޯޓަށް ބަލާއިރުގަ، އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް ފުރިހަމަ މަސައްކަތެއްގެ ތެރެއިން ހުށަހެޅިފައިވާ ރިޕޯޓެކޭ. ޕާޓީ ފިކުރުގެ ތެރެއިން ވެރިކަން ކުރުމުގެ ފުރުސަތު މިހާތަނަށް އެންމެ ބޮޑަށް ލިބި، ނަތީޖާ ނެރެ ނުދެވިފަ ވަނީ އެމްޑީޕީގެ ޒައާމަތުގަ ނޫނީ އެމްޑީޕީގެ ވެރިކަން ކުރެއްވި ދުވަސްތަކަކުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެއާ އެކީގަ 2025އަށް ފާސްކުރެވިގެން ދާނެ މި ބަޖެޓަކީ އެމްޑީޕީން ވެރިކަން ކުރެއްވި ދެ ދައުރުގަ ދިވެހި ރައްޔިތުން އިޤްތިޞާދީ ގޮތުން ކުޑަކަކޫ މައްޗަށް ތިރިކޮށްފަ އޮތް ބުރަ ބޮޑުކަމުން ސަލާމަތްވެގެން ދާނެ ބަޖެޓަކަށް ވެގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހަމަ ގައިމުވެސް މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން ތާއީދުކުރާ ފިކުރުގެ ތެރޭގަ ހެދިގެންދާ ބަޖެޓުތަކަކީ އޭގެ ނަފާވެރިކަން ޤައުމަށް ލިބިގެންދާނެ ދިޔަ ދުވަސްތަކެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަދި 2025ގެ މި ބަޖެޓަކީ އައިއެމްއެފްގެ ސިޔާސަތުތަކަށް ރިއާޔަތް ކުރެވިގެން ހެދިފައިވާ ފުރިހަމަ ބަޖެޓެއްގެ ގޮތުގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެމްޑީޕީއަށް ނިސްބަތްވެ ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން 2025އަށް ހުށަހަޅާފަ މިވާ ބަޖެޓުގަ އެއްވެސް ކަމެއް ކުރުމަށް ބަޖެޓު ކުރެވިފަ ނެތްކަމަށް ވިދާޅުވެ ލައްވަމުން ގެންދަވާ ގެންދެވުމަކީ ކަނޑައެޅިގެން ފިތުނާގެ ވިދާޅުވެ ލެއްވުންތަކެއްގެ ގޮތުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެއީ މުޖްތަމަޢުގަ ފިތުނަ ފަސާދަ އުފެއްދުމަށްޓަކާ އަދި ރައްޔިތުންގެ ހިތުގަ ނަފްރަތު އުފެއްދުމަށްޓަކާ ދެކެވޭ ވާހަކަތަކެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުން އެގޮތަށް ވިދާޅުވަމުން ގެންދަވާ އިރުގަ އަޅުގަނޑު ހިތަށްއަރާ އެކައްޗަކީ، ޕަބްލިކް ސެކްޓަ އިންވެސްޓްމަންޓް ޕްރޮގްރާމްގެ ދަށުން 2025 ވަނަ އަހަރަށް ކިހާ ވަރެއް ކަނޑައެޅިފަ ވާކަން ދިވެހި ރައްޔިތުންނަށް ސާފުކޮށް އެބަ އިނގިވަޑައިގަންނަވާ. އެގޮތަށް ބަލާއިރުގަ 12.4 ބިލިއަން ރުފިޔާ ހޭދަކުރެވިގެން ދާނީ ޕަބްލިކް ސެކްޓާއަށް. އެއީ ޕަބްލިކް ސެކްޓަ އިންވެސްޓްމަންޓްގެ ޕްރޮގްރާމްތަކަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެބޭފުޅުން ވިދާޅުވާ ވިދާޅުވުމުގަ އެއްވެސް އޮއްޓަރެއް ނެތްކަމަށް އަޅުގަނޑު ސާބިތު ކޮށްދޭނަން. އެއީ ދިވެހިންގެ ތެރޭގަ މިއަދު ދިވެހިންގެ ރާއްޖޭން އެންމެ ބޭނުންވަނީ ލަފާފުރުމުގެ ދަތިކަން ހައްލުކުރުމަށް، ހަމަ އެއާއެކީގަ ބޯހިޔާވަހިކަމާ އިޖްތިމާޢީ ދާއިރާޔަށް ބިން ހިއްކުމާ މަގުހެދުމަށް ތިމާވެށި ރައްކާތެރިކުރުމާ، ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމުކުރުމާ، ސިއްހީ ޚިދުމަތް ރާއްޖޭގެ އެކި ވަކި ކަންކޮޅުތަކަށް ހަރުދަނާވެގެން ދިއުމަށް، މިކަންކަމަށް 2025ށް ކަނޑައެޅި އަޅުގަނޑުމެން ފާސްކޮށް، ކޮމިޓީ މަރުހަލާގެ ދިރާސާކޮށް، ދިރާސާ ކުރި ގޮތުގެ ރިޕޯޓް މި މަޖިލިހަށް ހުށައެޅިފަ ފްލޯގަ އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކަމުން މިގެންދަނީ. އެގޮތުން ބަލާލާއިރުގަ އަޅުގަނޑަށް ދަންނަވާލެވެނީ ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން މި ވަނީ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވިފަ. ޑެފިސިޓް އެންމެ ކުޑަ ބަޖެޓެއްގެ ގޮތުގަ 2025ށް ކަނޑައެޅި އަޅުގަނޑުމެން ފާސްކުރި ބަޖެޓު ވެގެން ދާނެކަން ޝައްކެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ގައިމުވެސް ދިވެހީންގެ ތެރޭގަ، ދިވެހީންގެ ރާއްޖެއަކަށް ބޭނުންވާނެ އެންމެ އަސާސީ ހުރިހާ ކަމެއް މި ބަޖެޓުގަ ލާމެހި ފުރާ ފުރިހަމަވެފަ ވޭ. ދެން އޮތީ އަޅުގަނޑުމެން މިކަން ތަންފީޒު ކުރުން. ﷲގެ ރަޙްމަތާއެކީގަ ދިވެހީންގެ ރާއްޖެއިން ދިވެހީންގެ ރާއްޖެ ގެންދިއުމަށްޓަކާ ދިވެހީންގެ ރާއްޖޭގެ ކަންކަން ތަރުތީބުކޮށް، އެކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް ފުރުސަތު އެބަ ފަހި ކޮށްދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނުކުރަން. ތައުލީމީ ނިޒާމާ، ސިއްހީ ނިޒާމާ، އަދިވެސް ބޯހިޔާވަހިކަމުގެ ނިޒާމުގެ ތެރޭގަ ދިވެހިންނަށް ލިބިގެންދާނެ ފުރިހަމަ ކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށްލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ދިވެހިންގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ ރަން ޒަމާނެއް އަޅުގަނޑުމެން ތެރޭ ފަހިވެގެން ދާނެކަން. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ މި ބަޖެޓަކީ އަޅުގަނޑުމެން ތެރެއަށް ފާގަތިކަން ލިބިގެންދާނެ ބަޖެޓެއް. ބޯހިޔާވަހިކަމުގެ ރަން ޒަމާނެއް އަޅުގަނޑުމެން ތެރެއަށް ފަހިވެގެންދާނެ ބަޖެޓަކަށް ވެގެންދާނެ. ތައުލީމީ ނިޒާމާ ސިއްހީ ނިޒާމުގެ ތެރޭގަ ހުރި ގޮންޖެހުންތައް އަޅުގަނޑުމެން އެ ތަކްލީފްތަކުން އަޅުގަނޑުމެން ﷲގެ ރަޙްމަތާއެކީގަ އަޅުގަނޑުމެން އަރާގަތުމަށްޓަކާ މިކުރެވޭ މަސައްކަތަށް ފަހިކަން ލިބިގެން މި ބަޖެޓުގަ ދާކަން އަޅުގަނޑުމެންނަށް އެކި ވަކި ޗެޕްޓަތަކަށް ބަލާލީމަ އެބަ ފެނިގެން ދޭ. އެހެންވީމަ ދަންނަވާލާނީ އެމްޑީޕީގެ ސިޔާސަތުގެ ތެރޭގަ ތިއްބަވާ ބޭފުޅުން މި ބަޖެޓަށް ހަޖޫ ޖައްސަވަމުން ގެންދެވި ކަމަށް ވިޔަސް ވެސް މެ ދިވެހި ރައްޔިތުން މިއަދު އެކަންކަން ގަބޫލު ކުރާކަށް ނެތި. އެ ބޭފުޅުން މިއަދު ދިވެހި ރައްޔިތުން މިވަނީ ޕީއެންސީއަށް މިއަދުގެ މި ރިޔާސަތު ހަވާލުކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން މި ފަށާ ދަތުރުގަ ދިވެހީންނަށް އުފާ ފާގަތިކަން ލިބިގެން ދާނެ. މި ބަޖެޓަކީ އަޅުގަނޑުމެން މިހާތަނަށް ދިވެހީން ދެކިފަ ނުވާވަރުގެ ތަރައްގީއާ ތަހުޒީބާ ތަމައްދުނުގެ ތެރެއަށް ދިވެހިން އެ ހަމަހިމޭންކަމާ، އެ ފުދުންތެރިކަމާ، އެ އިޤްތިޞާދީ ގޮތުން ދިވެހިންގެ ތެރޭގަ ފުދުންތެރިކަން އެކަށައެޅި ހިމެނިގެން ގޮސް ބެހިގެން ދާނެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލާނީ ފެނާ ނަރުދަމާ ކަމަށް ވިޔަސް، ތިމާވެށި ރައްކާތެރި ކުރުން ކަމަށް ވިޔަސް، ބިން ހިއްކުމާ މަގު ހެދުން ކަމަށް ވިޔަސް ވެސް، ލަފާފުރުމުގެ ދަތިކަން ހައްލު ކުރުމަށް ކަމަށް ވިޔަސް ވެސް، މިކަންކަމަށް ވަރަށް ބޮޑެތި އަދަދުތައް ޖެހިގެން މިކަންކަން ތަންފީޒު ކުރެވިގެން ދާނެ ގޮތަކަށް އަޅުގަނޑުމެން މި ބަޖެޓް އެކުލަވާލީ. ހަމައެކަނި ޕްރޮޖެކްޓެއް ހިންގުމުގެ ނަމުގަ 200 ރުފިޔާ، 2 ލައްކަ ރުފިޔާ، 3 ލައްކަ ރުފިޔާ، 3000 ރުފިޔާ ޖެހުމުގެ ބަދަލުގަ ކަން ކުރަން އަޅުގަނޑުމެން މި ނިކުންނަނީ، އެކަމެއްގެ ފީޒިބަލް ރިޕޯޓެއް އެކަމަކާ ގުޅުންހުރި ދާއިރާއިން ހަދާ، އެކަމެއްގެ ހަގީގީ ވެއްޓަކަށް އަޅުގަނޑުމެން ނިކުތުމަށްޓަކާ، އެކަން ކުރެވޭނެ މަގަށް އެކަން ފަހިކޮށްގެން، އެކަން ކުރުމުގެ ޤާބިލުކަމާ، އެކަން ކުރުމުގެ ފައިސާޔާ، އެކަން ކުރުމުގެ ހުނަރުވެރިކަމާ، މި ހުރިހާ ކަމަކަށް ބަލާ ރިޢާޔަތްކޮށް، އެކަންކަމަށް އަސްލު ހަގީގަތަށް ވާސިލު ވެވޭނެ މިންވަރަށް އަޅުގަނޑުމެން މި ބަޖެޓުގަ ހުންނާނީ ހަމަލޮލަށް ފެންނަ ގޮތަށް، މިކަން ހަމައަތުން އަތްލެވޭ ގޮތަށް އަޅުގަނޑުމެން މިކަންކަން ތަރުތީބުކޮށްފަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ގައިމުވެސް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް މި ބަޖެޓުން ލިބިގެންދާނެ އުފާވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވާލާއިރުގަ، ދިވެހި ރައްޔިތުން އެކަމާ ދޭތެރޭ ފަޚުރުވެރި ވާނެ ބަޖެޓެއްގެ ގޮތުގަ މި ބަޖެޓު ތަންފީޒުވެގެން ދާއިރުގަ، ﷲ ރަޙްމަތާއެކީގަ ދިވެހިންގެ ތެރޭގަ މިކަންކަން ފެނިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކޮންމެ ވާހަކައެއް ކޮންމެ ގޮތަކަށް ދެއްކިޔަސް، ދިވެހިރާއްޖޭގަ މި ނިޒާމު މަލްޓި ޕާޓީ ޑިމޮކްރެޓިކް ނިޒާމެއް އުފެދިގެން ދިޔައިއްސުރެ ވެރިކަން ކުރުމުގެ ގިނަ ފުރުސަތު ލިބިފަ ވަނީ އެމްޑީޕީއަށް. އެކަމަކު ވެސް އެބޭފުޅުންގެ ފަރާތުން އެދެވޭ ނަތީޖާއެއް ނުފެނުނު. މިއަދަށް ބަލާއިރު ވެސް ޕީއެންސީ ނޫނީ ޕީޕީއެމްއަށް ލިބިފަ މިވަނީ އަދި ދެވަނަ ފަހަރަށް އަނެއްކާވެސް މިވަނީ މި ނިޒާމުގެ ތެރެއިން. އެހެންވީމަ، ވެރިކަން ކުރި ދުވަސް ވެސް ގިނައީ އެބައިމީހުން. ވެރިކަން ކުރި މި ބަޖެޓު ހަދަން ލިބުނު ދުވަސް ވެސް ގިނަ ފަހަރަށް ލިބިފަ ވަނީ ވެސް އެބައިމީހުންނަށް. އެކަމަކު ވެސް އެބައިމީހުންނަށް މިއަދު ދިވެހި ރައްޔިތުންނަށް އޭގެ ހަގީގީ މަންފާ ލިއްބައިދޭން ނޭނގުނީމަ، އެކަމާ ދޭތެރޭގަ އެބޭފުޅުން ހަގީގަތުގަ ކަންބޮޑު ވާނެ. އެބޭފުޅުން އަސްލުގަ ކަންބޮޑު ވަނީ އަޅުގަނޑުމެންނަށް ވެރިކަން ލިބޭ ކޮންމެ ފަހަރަކު ދިވެހި ގައުމު އުޖާލާ ކޮށްލާފަ، އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތަކެއް ހޯދާފަ، ދިވެހި ރައްޔިތުން އިހުސާސާ ވިންދާ ގުޅޭ ގޮތަށް ކަންކަން ބައްޓަން ކުރާތީވެ، އެކަމާ އެބޭފުޅުން ގަންނާ ކުރައްވާ ލަދުން އެކަންކަން އެގޮތަށް އެ ވާހަކަތައް ދެކެވެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަރީފް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ދައުލަތުން ހުށަހެޅިފައި ބަޖެޓް ދިރާސާކުރި ކޮމިޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ގެންދިޔައިރުގަ، މި ބަޖެޓާ މެދުގަ، ބަޖެޓް ހެދިފަ އޮތް ގޮތާ މެދުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނާ ދިރާސާ ކުރިން. އަޅުގަނޑުމެން ބެލިން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ކަމަކަށްވެސް، ރާއްޖޭގެ މި ދިގު ތާރީހުގަ އެންމެ ފުރަތަމަ އަލަށް ދުނިޔޭގެ މާލީ އިދާރާތަކުން އެކި ގައުމުތަކަށް މާލީ ގޮތުން ދޭ ލަފާޔާ އެ ކަންބޮޑުވުންތަކުގެ މައްޗަށް ވަރަށް ފުރިހަމަޔަށް ބައްލަވާ، އެ ގައުމުތައް ކުރިއެރުމަށް، ކުރިއަރައިގެން ދިއުމަށްޓަކާ ވަރަށް ބޮޑަށް އަމާޒު ހިފިގެން ހެދިފައި ބަޖެޓެއް ގޮތުގަ މި ބަޖެޓު ވެގެން ދާތީ. އިއްޒަތްތެރި ރައީސް، އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ބަޖެޓުގެ އެންމެ މުހިންމުވާ ދެވަނަ ކަމަކަށް މި ކަމަކީ، މި ހުސްވި ސަރުކާރުން ރާއްޖޭގެ ހުރިހާ ރަށްރަށުގަ ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑު ދާއިރާގަ ވެސް ރަށްރަށުގަ އެބޭފުޅުން އިންތިހާބާ ގާތްކޮށް ވޯޓު ހޯދުމުގެ ބޭނުމުގަ ކުދިކުދި އަދަދުތައް ބަޖެޓުގަ ހިމަނައިގެން ބޮޑެތި ސިންގާ މަޝްރޫއުތައް ފެށުމުގެ ނިޔަތުގަ ދައުލަތުގެ ބަޖެޓުން ހަރަދުކޮށް، އެތަކެއް ބައިވަރު މުދަލާ އެއްޗިހި ގެންގޮސް ރަށްރަށަށް އަރުވާ، ވޯޓު ހޯދަން ވެގެން އެ ގެންދިޔަ ހުރިހާ ސާމާނުތަކެއް ހަލާކުވެގެން ދާން އެ ފުރުސަތު ދޫކޮށް ނުލާ، ދިވެހި ރައްޔިތުންނަށްޓަކާ އެކަންކަން ކުރެވޭނެ މަގު ކަށަވަރުކޮށްގެން ހަދާފައި ބަޖެޓަކަށް މި ބަޖެޓު ވެގެން ދާތީ އަޅުގަނޑު އުފާކުރަނީ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަށް ބަލާލާއިރުގަ މި ރާއްޖޭގަ މިވަގުތަށް އެންމެ މުހިންމުވެފަ ހުރި ގިނަ ސިނާއަތްތަކެއް ކުރިއަރައިގެން ދާކަން އަޅުގަނޑުމެންނަށް މި ބަޖެޓުން އެބަ އެނގޭ. ހާއްސަކޮށް މި ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ސިއްހީ ނިޒާމުގެ މައްސަލަ. މި ނިޒާމް، އެއާއެކުގަ އެޑިއުކޭޝަން ނިޒާމް، މިހެން ހުރި ކަންކަން ބޮޑެތި މައްސަލަތަކަށް މި ބަޖެޓުން ހައްލު ލިބިގެން ދާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެރަވަނީ މި ހުސްވި ސަރުކާރު އެބޭފުޅުން މާލީ ކަންކަން ގެންގުޅުނު ގޮތުން ދުނިޔޭގެ ހުރިހާ މާލީ އިދާރާތަކުން އިންތިހާ ދަރަޖައަށް ތި ކަންކަން ތިހެން ނުކުރުމަށް ނަސޭހަތްތެރިވެ ވާހަކަ ދައްކަމުން ދިޔައިރުވެސް އެކަންކަމަށް ބީރު ކަންފަތެއް ދީ ކަންކަން ދިޔައީ ސީދާ ދިމާ އިދިކޮޅަށް ކުރަމުން. ނަތީޖާއަކަށް ވެގެން ދިޔައީ މިއަދު އަޅުމެންނާ ހަމަޔަށް އައިރުގަ މި ގައުމު މިއޮތީ މުޅިން ބަނގުރޫޓު ކޮށްލާފަ. ވަކި ދިމާލެއް ނޫން، ހުރިހާ އިޖްތިމާޢީ ފޭރާން ހަލާކުވެފަ. އިޤްތިޞާދީ ކަންތައްތައް އޮތީ އެ ހާލަތަށް ވައްޓާލާފަ. ރަށްރަށުގެ ފެށިފަހުރި ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް މުހިއްމު މަޝްރޫޢުތައް ހުރީ ހަމަ ހުރިހާ މަޝްރޫޢުތަކެއް ވަރަށް ކަތި ގޮތަކަށް ގެންގޮސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ޔަގީން ކުރަނީ، އަޅުގަނޑު އުފާވަނީ މި ބަޖެޓުން މިދެންނެވި މިދިޔަ ސަރުކާރުން ކުރި ބޮޑު އިސްރާފް، ރައްޔިތުންގެ މުދަލުން ކޮށްފައި ބޮޑު އިސްރާފް އިރާދަކުރެއްވިޔާ އޭތި އެގޮތަށް ވިޔަ ނުދީ، އެކަންކަން ރަނގަޅު ކުރެވިގެން ދާތީ. ހާއްސަކޮށް އަޅުގަނޑު ދާއިރާގެ ރަށްރަށު ގޮސް ފަށަން ރޭވިފަ ހުރި މަޝްރޫޢުތަކަށް މި ބަޖެޓުން ފުރުސަތު ލިބިގެން ދާނެކަން އަޅުގަނޑަށް ފުރިހަމަޔަށް އެ ޔަގީންކަން އަޅުގަނޑަށް އޮތަތީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެން މި ބަޖެޓް ދިރާސާ ކުރި ކޮމިޓީން މިދެންނެވި ކަންކަމަށް ވަރަށް ފުންކޮށް ވިސްނާ، އެ ކަމާ ގުޅުންހުރި އިދާރާތަކާ މަޝްވަރާ ކުރެވި ވާހަކަ ދެކެވިގެން މި ކަންކަމަށް ރިއާޔަތްކޮށް ހެދިފައި ބަޖެޓެއް މި ބަޖެޓަކީ. އިދިކޮޅު ފަރާތްތަކުން މި ބަޖެޓާ މެދުގަ ތަފާތު ގޮތްގޮތަށް، ނޭދެވޭ ގޮތްގޮތަށް ވާހަކަ ދެއްކިއެއްކަމަށް ހުދު އެ ބޭފުޅުން ވެސް ގަބޫލު ކުރޭ މި ބަޖެޓަކީ މި ގައުމު މިއޮތް ހާލަތަށް ބަލާ، ގައުމުގެ ކަންކަން ހަމަމަގުން ގެންދިއުމަށްޓަކާ، ހާއްސަކޮށް އިޤްތިޞާދީ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅަށް ހެދިފައި ބަޖެޓެއްކަން. އިއްޒަތްތެރި ރައީސް، އެހެންވެ މި ހުރިހާ ސަބަބުތަކެއް މިހެން އޮތީމާ، މުޅި ދިވެހި ރާއްޖޭގަ މި ދިމާވި މި އިޤްތިޞާދީ ބޮޑު ހާލަތްތަކުން އަރައިގަނެ، މި ގައުމަކީ ދުނިޔޭގެ އެހެން ކުރިއަރާފަހުރި ގައުމުތަކެކޭ އެއްގޮތަށް މި މާލީ ކަންކަން، މާލީ އިދާރާތަކުން އެދޭ ލަފާޔާ އިރުޝާދާ އެއްގޮތަށް ހިންގާ، މި ގައުމަކީ އެހެން ގައުމުތަކެކޭ އެއްގޮތަށް، އެހެން ގައުމުތަކެކޭ އެއްހަމައެއްގަ ފައިތިލަ ސާބިތު ކުރެވޭނެ ގައުމެއް ގޮތުގަ މި ގައުމު ދެމި އޮތުމަށްޓަކާ މި ގޮތަށް މި ބަޖެޓު ހެދިގެން މި ދަނީ. މި ބަޖެޓުން އިރާދަކުރެއްވިއްޔާމު މި ރާއްޖޭގެ ރައްޔިތުންނަށް ފޮނިމީރުކަން ލިބިގެން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ބަޖެޓު މި މަޖިލީހުން ފާސްވެގެން ދިއުމާ އެކުގަ އަޅުމެން ރާއްޖޭގަ މި ރައްޔިތުންނަށް މި ބޭނުންވެފަ ފަށަންވެފަ ހުރި މަޝްރޫޢުތައް ފެށިގެން ދިއުން. ދެއްވި ފުރުސަތަށް އިއްޒަތްތެރި ރައީސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ ކަމަކަށްވެސް އަޅުގަނޑު ބަޖެޓަށް ވޯޓު ދޭނެ ވާހަކަ ދަންނަވަން. ނަމަވެސް އަޅުގަނޑު މި ބަޖެޓަށް ވޯޓު ދެނީ އެއްގޮތަކަށްވެސް އެންމެ ރުހިގެން އަދި އަޅުގަނޑުގެ ދާއިރާ މެޖޯރިޓީ ރައްޔިތުން އެހެން އެދޭތީއެއްވެސް ނޫންކަމުގައި ދަންނަވަން. އަޅުގަނޑު ބެލި ބެލުމުން ދާއިރާގެ 68% ރައްޔިތުން ބަޖެޓަށް ވޯޓު ދިނުމާ ދެކޮޅު. ނަމަވެސް ދާއިރާގެ މެޖޯރިޓީ ރައްޔިތުންނާއި ދެކޮޅަށްވެސް މި ވޯޓު މި ދެނީ. މި މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ވެސް އެމަނިކުފާނުގެ ވެރިކަމު، އެމަނިކުފާނު ވެސް ނިސްބަތްވި ވެރިކަމުގެ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގައި ދެއްކެވި ވާހަކަފުޅުން އިބްރަތެއް ލިބި، ރައީސް އޭރު އަޅުގަނޑުމެންގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒައިނާ އާދަމްއާ ދިމާލަށް ގޮވި އެތި އަޅުގަނޑާ ދިމާލަށް ގޮވުމުގެ ފުރުސަތު ނުދިނުމަށް. އަދި އޭރު މަނިކުފާނުމެން އެ ބަޖެޓަށް އެކަމަނާ ވޯޓު ނުދިނޭ ކިޔާފައި، އަޅުގަނޑުގެ ދާއިރާ އަދި ޖުމްލަ އައްޑޫ ރައްޔިތުންނާ ދޭތެރޭ ވި އިހުމާލު ތަކުރާރު ވިޔަ ނުދިނުމަށް ދޭ ވޯޓެއް ކަމުގައި ވެސް ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުނާމާގައި އަޅުގަނޑުގެ ރަށު ރައްޔިތުންނާ ދެއްކެވި ވާހަކަފުޅުން ފެންނާން އޮތީ ވޯޓު ދިނުމާއި، ފުރަތަމަ ބުރު އަޅުގަނޑުމެން ހޯދައިދިން ނަތީޖާއަށް ޝުކުރު ދެންނެވުން އެކަނި. އެ އެދުމުގެ މަތިން ދެބުރުވެސް އަޅުގަނޑުމެން އައްޑޫ ރައްޔިތުން އައްޑޫ ރަށަކުން ލިބުނު އެންމެ ރަނގަޅު ނަތީޖާ ނެރެދިނީ. ވީމާ މިތިއްބެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް އުއްމީދު ކުރާ ފަދައިން އަޅުގަނޑުގެ ރަށަށް އެ ވައުދު ފޮތުގައި ކަމެއް ނެތްނަމަވެސް، ޖުމްލަ އައްޑޫއަށް ހުރި ކަމެއް ވާނެ ކަމުގެ އުއްމީދުގައި ދޭ ވޯޓެއްކަމުގައި ދަންނަވަން. ވައުދު ފޮތުން މިވަގުތު ސުވާލު ކުރެވެން އޮތީ ރައީސްގެ ވައުދުފުޅާއި އެއްގޮތަށް އައްޑޫ ޝަންގްރިއްލާ ރިސޯޓު ފުރަތަމަ އަހަރު ނުހުޅުވުން އެކަނި. މިވާގޮތުން ބާކީ ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލު ކުރެވޭނީ ނޮވެމްބަރު 2028ގައި. އެއީ ހިތަދޫ ހުޅުމީދޫ ބްރިޖް، ހިތަދޫ ރަސްރަނި ބަގީޗާ، ސީޕްލޭން ހަބް، އައްސޭރި ޓުއަރިޒަމުން 6000 އެނދު އަދި 10000 ވަޒީފާ، މާލެ ނައިސް ފަރުވާ ލިބޭ ފެންވަރަށް އައްޑޫގެ މައި ހޮސްޕިޓަލް ތަރައްގީ ކުރުން. ދަޅުމަސް ބަންދު ކުރާ ކާރުހާނާގައި 500 ވަޒީފާ، ސްކޫލް ތަރައްގީ، އައްޑޫ ރައްޔިތުންނަށް ގެދޮރު ކަށަވަރު ވުން. މި ވައުދުފުޅުތަކާއި ޝަންގްރިއްލާ ރިސޯޓް އަދި ކުރީ ސަރުކާރުން ރިސޯޓު ތަރައްގީ ކުރަން ހިއްކާފައިވާ ރަށްތައް ތަރައްގީކޮށް، އޮޕަރޭޝަނަށް ގެނެސް ދެއްވައިފި ނަމަ، 2028ގައި އައްޑޫން ރައީސް މުއިއްޒަށް ލިބިވަޑައިގަންނަވަނީ އެއް ވޯޓު ކަމުގައި ވާނަމަ، އެއީ އަޅުގަނޑުގެ ވޯޓު ކަމުގައި ދަންނަވަން. މީގެ ބޭރުން އަޅުގަނޑުގެ ރަށު މަގުތަކާއި، މަގުތަކުގެ ނުހެދި އޮތް ބައެއް ހަމަޔަށް ކަރަންޓު ވޯލްޓޭޖް ނުލިބޭ މައްސަލަ، އަޅުގަނޑުމެން މަސްވެރިންގެ ވަދުމަސް ބޮއި، އިސްމެހެލާ ހެރަ ޗެނަލް ފުންކުރުން، އައްސޭރި ޓުއަރިޒަމުން އަޅުގަނޑުމެންގެ ރަށަށްވާ ހިއްސާ، އަލަށް ގޯތިދިން ސަރަހައްދުގެ މަގާއި ކަރަންޓް އަދި ފެނާއި ނަރުދަމާ، ވައްކަމާއި ޑްރަގް ވިޔަފާރި، އައްޑޫ ޓުއަރިޒަމް އިންވެސްޓްމަންޓް ކުރުމަށް ލުއި އިންޓްރެސްޓް ލޯނު، މީދޫ ކުޑަކުދިންގެ ޕާކެއް، މަސްވެރިން އަދި ދަނޑުވެރިންގެ ކަންބޮޑުވުމަށް ހައްލެއް ހޯއްދަވައި ދެއްވައިފި ނަމަ، 2028ގައި ވެސް އެމަނިކުފާނަށް އައްޑޫ ރައްޔިތުން ބޮޑުތަނުން ޔޭސް ބުނާނެ ކަމާއި ދޭތެރޭ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ދެން މިތާ މި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ވެސް ކުރައްވާފަދަ ބޮޑު އުއްމީދަކުން ފާސްކުރާ ބަޖެޓްތަކުން ހައްލެއް 2028 ވަނަ އަހަރާއި ހަމަޔަށް ލިބޭނެ ކަމުގެ އުއްމީދުގައި އަޅުގަނޑު ވެސް ހުރި ވާހަކަ ދަންނަވަން. އަދި ވަޒީރު ޣައްސާން މައުމޫން އަދި މޫސާ ޒަމީރު އަޅުގަނޑުމެންގެ ރަށުގައި އަޅުގަނޑުގެ ރެސްޓޯރެންޓުގައި ތިއްބަވާ ދެއްކެވި ވާހަކަފުޅުވެސް އެބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން. އައްޑޫން ކުރީގަ ޕީޕީއެމް ޕީއެންސީއަށް މެޖޯރިޓީ ނުލިބޭ މައްސަލައިގައި ވިދާޅުވީ، މިފަހަރު އަޅުގަނޑުމެންނަށް އައްޑޫ ރައްޔިތުން ވޯޓު ދެއްވައިފި ނަމަ، ދުވަހަކުވެސް އެހެން ބަޔަކަށް ވޯޓު ނުދޭ ވަރު އައްޑޫ ރައްޔިތުންނަށް ކޮށްދޭނަމޭ. އެވަރު ކޮށްދޭތޯ ބަލަން އެއޮތީ އައްޑޫ ރައްޔިތުން ދުވަހަކުވެސް ނުދޭ ވަރަށް މަޖިލިސް ގޮނޑުތަކާއި ވޯޓު ދީފައި. ދެން އަޅުގަނޑު މިދެނީ ބަޖެޓަށް ވޯޓު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ މި ބަޖެޓު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅި ބަޖެޓް ދިރާސާ ކުރާ ކޮމިޓީން މި މަސައްކަތް ކުރެވިފަ މިވަނީ ވަރަށް ފުރިހަމަޔަށް. އަޅުގަނޑަކީ އެ ކޮމިޓީގެ މެމްބަރަކަށް ވާތީ. އެ ބަޖެޓު ކޮމިޓީގަ ހުރިހާ ކަމެއް ވެސް ދިޔައީ ވަރަށް ދެފުށް ފެންނަ ގޮތަށް. މައުލޫމާތު ހޯދަން ޖެހޭ އެންމެހާ ފަރާތްތަކުގެ މައުލޫމާތުތައް ހާޒިރުކޮށްގެންނާ އަދި ލިޔެކިޔުމުން ވެސް ހޯދައިގެން. ދުނިޔޭގެ މާލީ ވުޒާރާތަކުން ދެއްވި ލަފަޔާ އެއްގޮތަށް، ދައުލަތުން ހުށަހަޅާފަ މިވާ ބަޖެޓުގަ ހުރި ދާއިރާތަކަށް ބަލާލާއިރު، ޞިއްޙީ ދާއިރާއަށް 8251 މިލިއަން ރުފިޔާ، ތައުލީމީ ދާއިރާއަށް 6162 މިލިއަން ރުފިޔާ، އިޖްތިމާޢީ ރައްކާތެރިކަމަށް 3996 މިލިއަން ރުފިޔާ، އަދި އިޤްތިޞާދީ އަދި ޞިނާޢީ ކުރިއެރުމަށް ހަރަދުކުރުމަށް 9049 މިލިއަން ރުފިޔާ، ތިމާވެށި ރައްކާތެރިކުރުމަށް 2323 މިލިއަން ރުފިޔާ، ގެދޮރު އިމާރާތް ކުރުމާ ޖަމާއަތުގެ ފައިދާއަށް ޚިދުމަތް ދިނުމަށް 5472 މިލިއަން ރުފިޔާ، ދިފާއީ ކަންކަން ބެލެހެއްޓުމާ އަދުލު އިންސާފާ އަމަން އަމާންކަން ގާއިމް ކުރުމަށް 6679 މިލިއަން ރުފިޔާ، ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓް ޕްރޮގްރާމަށް 12.4 ބިލިއަން ރުފިޔާ، ޑެފިސިޓް 9.4 ބިލިއަން ރުފިޔާގަ މިއޮތީ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ގައުމުގެ އިޤްތިޞާދީ މިހާރު މިއޮތް އަނދަވަޅަށް ބަލާފަ، މިވަގުތަށް ހުށަހެޅޭނެ އެންމެ ފުރިހަމަ ބަޖެޓު ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. އެހެން އަހަރުތަކަކާ ހިލާފަށް ފާއިތުވެދިޔަ 21 އަހަރާ ތަފާތުކޮށް، ޕްރޮގްރާމް ބަޖެޓެއް މިފަހަރު ހުށަހެޅިގެން މިދިޔައީ، ފާއިތުވެދިޔަ 21 އަހަރު ހުށަހެޅުނު ބަޖެޓްތަކަށް ރިއާޔަތްކޮށް، އޭގެ ނަތީޖާ ހާސިލު ކުރެވުނު މިންވަރާ ހާސިލު ނުކުރެވި ދިޔަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް މި ސަރުކާރުން ދިރާސާކޮށް ބެލުމަށް ފަހު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ އެހެންމެ އެ 21 އަހަރު ދުވަސް ތެރޭގަ ހުށަހެޅުނު ބަޖެޓްތަކަށް ބަލާލާއިރުގަ ޖެހިޖެހިގެން ތިން ހަތަރު އަހަރު އެއް ޕްރޮޖެކްޓެއް ތިން ހަތަރު އަހަރު ޖަހާގެން ބަޖެޓް ފޮތުގަ ޖަހާގެން ވެސް އެ މަޤްޞަދު ހާސިލު ނުވެ ނުވަތަ އެ ޕްރޮޖެކްޓެއް ތަންފީޒު ނުވެ އޮތްތަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ސަރުކާރުން ރައްޔިތުންނަށް ދޮގާ މަކަރު ހައްދަވަން ބޭނުންފުޅު ނުވާތީ، ގައުމުގެ އިޤްތިޞާދީ މާލީ ތަނަވަސްކަމުގެ ތެރެއިން ރައްޔިތުންނަށް ދެވެން ހުރި އެންމެ ރަނގަޅު އަސާސީ ޚިދުމަތްތަކެއް ދިނުމުގެ ހެޔޮ ނިޔަތުގަ މި ހުށަހެޅިފަވާ ބަޖެޓު މާތްރަސްކަލާނގެ އިރާދަފުޅާ ވާގިފުޅުން އަޅުގަނޑު ގަބޫލު ކުރަނީ ކާމިޔާބު ބަޖެޓަކަށް ވެގެން ދާނެ ކަމަށް. މި 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓު މީ އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ ދައުލަތަށް ލިބޭނެ ކަމަށް ލަފާކުރާ 39.8 ބިލިއަން ރުފިޔާ ވެސް ހިމަނާގެންކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާ އިރުގަ އަޅުގަނޑު ދާއިރާގެ ރަށްތަކުގެ ތެރޭގަ ޅޮހީގެ ނަރުދަމާ މި ދިޔަ ސަރުކާރުގެ ތެރޭގަ ހަތަރު އަހަރު މަސައްކަތްކޮށްގެން ވެސް ނުނިމި އޮތް ވާހަކަ ދަންނަވާލަން. އެންމެ ކުޑަވެގެން މަސައްކަތް ހަވާލުކުރި ކޮންޓްރެކްޓަރަށް ބައި ރުފިޔާ ވެސް ނުދީ މަސައްކަތް އޮތީ ހުއްޓިފަ އިއްޒަތްތެރި ރައީސް. ނޫނު ޅޮހީ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން ބިލްޑިންގަކާ ނޫނު ފޮއްދޫގެ ހެލްތް ސެންޓަރަކާ ނޫނު ވެލިދޫ ހޮސްޕިޓަލެއްގެ ވާހަކަ މިދިޔަ ސަރުކާރުގެ ތެރޭގަ ފަސް އަހަރު ދުވަސް ވަންދެން ދައްކާ އެއިން އެއްވެސް ކަމަކަށް އަމަލީ ސިފަ ނައިސް ނިމިގެން އެދިޔަ އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާ އިރުގަ ނޫނަތޮޅު ތައުލީމީ މަރުކަޒަށް އިތުރުކުރާ ކްލާސްރޫމްތަކާ ނޫނު ފޮއްދުއަށް އިތުރުކުރާ ކްލާސްރޫމްތައް ފަސް އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައިރުގަ ވެސް ކޮންޓްރެކްޓަރަށް ލާރި ނުދިނުމުގެ ސަބަބުން އެ ޕްރޮޖެކްޓު އެހެރީ ޝަޓްޑައުން ވެފަ ހުއްޓިފަ އިއްޒަތްތެރި ރައީސް. ނޫނު ފޮއްދޫގެ ރައްޔިތުންނަށް ލަފާފުރުމަށް ދިމާވެފައިވާ މައްސަލަ ހައްލު ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެ، އެމްޓީސީސީއާ އެ ޕްރޮޖެކްޓު ހަވާލުކޮށް، އެގްރިމެންޓުގަ ސޮއެކޮށް، އެ މާދަމާ ފަށަނީ ކަމަށް ވިދާޅުވި، އެ ބަނދަރު ހެދުމުގެ ޕްރޮޖެކްޓު ވެސް އޮތް ގޮތަށް އޮތީ ހުއްޓިފަ. ފޮއްދޫ ރައްޔިތުން އެތިބީ ލަފާފުރުމަށް ދަތިވެ ރަށު ބަންދުވާ ހާލަތަށް ގޮސް އިއްޒަތްތެރި ރައީސް. ޖުމުލަ ގޮތެއްގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ހުށަހަޅުއްވާފައިވާ ޕްރޮގްރާމް ބަޖެޓުގެ ސަބަބުން ދިވެހި ރައްޔިތުންގެ ޞިއްޙީ ދުޅަހެޔޮކަން ރަނގަޅުވެ، ރާއްޖޭގެ ޞިއްޙީ މަރުކަޒުތަކަށް ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލެއް ލިބި، ރައްޔިތުން އުފާ ކުރާނެ ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ހަމަ އެހެންމެ ރާއްޖޭގެ ތައުލީމީ ހާލަތަށް ދިމާވެފަ މިވާ ބޮޑެތި ގޮންޖެހުންތަކުން އަރާގަތުމަށްޓަކާ މި ބަޖެޓުން ޖާގަ ލިބި، މި ބަޖެޓުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް ރަށްރަށުގެ ތައުލީމީ މަރުކަޒުތަކަށް، މަދަރުސާތަކަށް ރަނގަޅު ކުރިއެރުންތަކެއް ލިބި، އެތަންތަނުގެ އިދާރީ ހިންގުން ރަނގަޅުވެ، އެތަންތަނަށް ބޭނުންވާ އެކަށީގެންވާ މުވައްޒިފުން ފަހިވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަނީ. ހަމަ އެހެންމެ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ދިމާވެފަ މިވާ ބޯހިޔާވަހިކަމަށް ދާއިމީ ހައްލެއް އައިސް، މި ފާއިތުވެދިޔަ 30 އަހަރު ދުވަސް ތެރޭގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ނުލިބޭ މިންވަރަށް މި ފަސް އަހަރު ދުވަހުގެ ތެރޭގަ ނުވަތަ މި އެއް އަހަރު ދުވަސް ތެރޭގަ އެފަދަ މަޝްރޫއުތަކެއް ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. މި ބަޖެޓު ފޮތަށް ބަލާލާއިރުގަ ކިތަންމެހާވެސް ފުރިހަމަ އެކި ބައިބައި ވަކިވަކިން އެބަހުރި ވަރަށް ތަފްސީލުކޮށް އެނގޭ. އެހެން ނަމަވެސް، މީގަ އަޅުގަނޑުގެ ފުރަތަމަ ބަޖެޓު ފޮތް ހުށަހެޅިއިރު ހުރި ކަންބޮޑުވުމަކީ، މީގެ ކުރިން ބަޖެޓު ފޮތް ހުށަހެޅިއިރުގަ ކޮންމެ ރަށަކަށް ހުރި ތަރައްގީގެ މަޝްރޫއުތައް ސްޕެސިފިކްކޮށް ލިޔެފަ އެގޮތަށް ނެތީމަ. އެހެން ނަމަވެސް، މުޅި ބަޖެޓު ފޮތުގަ މިހިރަ ހުރިހާ ކަންތައްތަކަށް ބަލާލެވި، އަދި މާލީ ވަޒީރު ދެއްވި މައުލޫމާތުތަކާ، އަދި ދުނިޔޭގެ މާލީ އިދާރާތަކުން ދެއްވާފަ ހުރި ލަފާތަކަށް ބަލާއިރުގަ، މީ މި ވަގުތަށް، މި ގައުމަށް، މި ހާލަތަށް އެންމެ ރަނގަޅު ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކޭ ވާހަކަ ދަންނަވާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަތިވެރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 56.6، 2025ގެ ބަޖެޓު. ހަރަދު 49.2. ލިބޭ އާމްދަނީ ޖަހާފަ ހުރި ހިސާބުތަކަށް ނަޒަރު ހިންގާލާއިރުގަ، އިއްޒަތްތެރި ރައީސް، ފެންނަން މިއޮތީ 39.8. ހަގީގަތަކީ މީ ރާއްޖޭގެ 2019ން ފެށިގެން މިހާތަނަށް މި ގައުމުގެ ހުށަހެޅުނު އެންމެ ޑެފިސިޓް ކުޑަ ބަޖެޓު. ކާމިޔާބުތަކެއް ހާސިލް ކުރެވިއްޖެ އަހަރެއް ވެގެން ދިޔަ. ރައީސް، ނިމިގެން މިދާ އަހަރަކީ ހަގީގަތުގަ މި ސަރުކާރުން ހުށަހެޅި މި ސަރުކާރުގެ ބަޖެޓަކުން އަޅުގަނޑުމެން ތަންފީޒު ކުރަމުންދާ ބަޖެޓެއް ނޫން. އެނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގެ ތާރީހުގެވެސް އެކި އެކި މަރުހަލާތަކުގަ އެކި އެކި ދުވަސްވަރުގަ ސަރުކާރުތައް ބަދަލުވެގެން ދާއިރުގަ އާއްމުކޮށް އަދި އެ ނުހޮވޭ ސަރުކާރުން ވެސް، އޭރުގަ އޮންނަ ސަރުކާރުން ވެސް ހޮވުނު ފަރާތްތަކާ މަޝްވަރާކޮށްފަ ބަޖެޓު އާއްމުކޮށް ތައްޔާރު ކުރަނީ އެ ފަރާތްތަކުގެ ވައުދުތައް ފުއްދޭނެ ގޮތަށް އެ ފަރާތްތަކުގެ މަޝްވަރާގެ މަތިން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް 2024ގެ ބަޖެޓު ފާސްކުރެވިގެން ދިޔައީ މިދެންނެވި ކަންތަކަށް ރިއާޔަތް ނުކޮށް، ސީދާ ޑޮކްޓަރ ރައީސް މުއިއްޒުގެ ވެރިކަމަށް ނުވަތަ އެމަނިކުފާނަށް ޖެއްސުންކުރުމުގެ ގޮތުން އެމަނިކުފާނުގެ އެންމެ ބޮޑެތި ވައުދުތައް އެ ބަޖެޓުން އުނިކޮށްފަ. މީގެ އެއްވެސް ފަހަރަކު، މީގެ ކުރިން އެއްވެސް ފަހަރަކު މި ގައުމުގަ ބަޖެޓު ފާސްކުރި ގޮތެއް ނޫން. އެހެންނަމަވެސް އެކަން އޮތީ އެގޮތަށް ކޮށްފަ. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުންދާ ބަޖެޓު އަދި މި ކޮމިޓީ މަރުހަލާ ނިމިގެން މިއަދު ތަޅުމަށް އައިސް އަޅުގަނޑު ބަހުސް ކުރަމުންދާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މީ އަނެއްކާވެސް ހަމަ ރާއްޖޭގެ ތާރީހުގަވެސް ކެޕިޓަލް އިންވެސްޓްމަންޓަށް އެންމެ ބޮޑު ބަޖެޓެއް ނުވަތަ އަދަދެއް ޖެހިގެން އެދިފައިވާ ބަޖެޓުކަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ އަޅުމެންގެ ރާއްޖޭގެ ބަޖެޓް ހެދެމުން ދާއިރުގަ ރިކަރަންޓް ހަރަދު އިންތިހާ ބޮޑުވެގެން ދިޔުން. ލިބޭ އާމްދަނީއަށް ވުރެ ކޮންމެ އަހަރަކު ވެސް ކުރީގެ ސަރުކާރުން ވެސް އަދި އޭގެ ކުރީ ސަރުކާރުން ވެސް އަދި އޭގެ ކުރިން އަޅުގަނޑުމެން ދެކުނު ސަރުކާރުތަކުން ވެސް މި ގައުމުގެ ރިކަރަންޓް ހަރަދު ވަނީ އިންތިހާ ބޮޑު. ނިމިދިޔަ 5 އަހަރަށް ބަލާއިރު އެވްރެޖްކޮށް ރިކަރަންޓް ހަރަދު މިހުރީ ރައީސް 80% ވުރެ މަތީގަ. ބަޖެޓުގަ 70، 80% އެ ގައުމުގެ ރިކަރަންޓް ހަރަދަށް ޖަހަން ޖެހުނީމަ، ހޭދަކުރަން ޖެހުނީމަ، ދެން އިއްޒަތްތެރި ރައީސް އެ ގައުމެއް ހަގީގަތުގަ ނުހިންގޭނެ. އެ ގައުމެއް ދާނެ ޑިފޯލްޓަކަށް، އެ ގައުމެއް ވާނެ ދަރަނި. އެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. 5 އަހަރު ނިމިގެން ދިޔައިރު ހަގީގަތަކީ ނިމިދިޔަ 40، 50 އަހަރުގަ ގައުމު ނުދަރާވަރަށް ގައުމު އޮތީ ދަރުވާލާފަ. މި ހަގީގީ އިއްޒަތްތެރި ރައީސް. މިކަން އޮތީ ކޮށްފަ. އަދި އެހެންކަމުން އަޅުގަނޑު އެންމެ އުފާވަނީ މި ބަޖެޓުން ގައުމުގެ ކެޕިޓަލް އިންވެސްޓްމަންޓްތައް އަދި އާމްދަނީ އިތުރުކުރުމަށްޓަކާ، އެ ސޯސްތައް އިތުރުކުރުމަށްޓަކާ ބޮޑެތި އަދަދުތަކެއް ޖެހިފަ ހުރިކަން. މީ މި ގައުމުގެ މީގެ ކުރިން އެއްވެސް ފަހަރު ކުރި ކަމެއް ނޫން. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް ފާހަގަކޮށްލަން ބޭނުން ހަރަދު ކުޑަކުރުމުގެ އެކި އެކި އަޅާ ފިޔަވަޅުތަކުން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 7.7 ބިލިއަން ރުފިޔާ އެބަ ހަރަދު ކުޑަވެގެންދޭ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި އަދާ ކެޕިޓަލް އިންވެސްޓްމަންޓްތަކުންނާ އަދި އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ކުރާ އެކި އެކި މަސައްކަތްތަކުން ގާތްގަނޑަކަށް 5 ބިލިއަނެއްހާ ރުފިޔާ ދައުލަތުގެ ބަޖެޓަށް އެބަދޭ އިތުރުވަމުން. މީވެސް ކުރިން އަޅުގަނޑުމެން ދެކުނު މަންޒަރެއް ނޫން. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ބޮއްސުންލާފައި އޮތް ސިއްހީ ނިޒާމަށް އަޅުގަނޑުމެންނަކީ އާބާދީ ނިސްބަތުން ވެސް އެންމެ ބޮޑު ހަރަދެއް ސިއްހީ ނިޒާމަށް ހަރަދު ކުރަމުންދާ އެއް ގައުމު. ހަގީގަތުގަ މި ކަންކަން ގަސްތުގަ އޮތީ ކުރިން ހަމަ ރަނގަޅު ނުކޮށް. އެއީ ކޮން ބޭނުމެއްގަތޯ؟ އެއީ ގުޅި ލާމެހިގެން ނުވަތަ ޗެނަލް އޮފް ޑިސްޓްރިބިއުޝަންގެ ދަށުން ބޭރުގެ ގައުމުތަކުގަ ހެދިފައިވާ ހޮސްޕިޓަލްތަކާ އެއްކޮށް އާސަންދާގެ އޭރުގަ ތިބި ވެރިން އެބޭފުޅުންގެ ޖަރީމާ ހިންގަންވެގެން ހަމަ ކޮންމެ މީހެއްވެސް ދާން ޖެހެނީ ރާއްޖެ ބޭރަށް. މި ގައުމުގެ ވަސީލަތްތައް ގާއިމް ނުކޮށް، މިއޮތް ހުރިހާ ދުވަހު އަޅުގަނޑުމެން ލިބުނު ލާރީގެ ބޮޑު ބައެއް، ގާތްގަނޑަކަށް 7 ބިލިއަން، 8 ބިލިއަން އަޅުގަނޑުމެން ސިއްހީ ދާއިރާ ހަރަދު ކުރަމުން ދާއިރުގަވެސް އޭގެ ނަތީޖާ ނުފެނި މިއޮތީ އިއްޒަތްތެރި ރައީސް. މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރީ. އެހެންނަމަވެސް އަޅުގަނޑު ފެނޭ މިއަދުގެ ސަރުކާރު އެކަންތައް ވެސް އިއްޒަތްތެރި ރައީސް ރަނގަޅު ކުރަމުން ދާތާ. އެއާއެކު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް، ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވޭ ރަށްފުށުގަ މަސައްކަތެއް މީގެ ޖެހިފަ ނެތޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓު ރަނގަޅަށް ކިޔާ ބަލާ ދިރާސާ ކޮށްލީމަ އެބަ އެނގޭ 12 ބިލިއަން އެބަ ޖެހިފަ ޕަބްލިކް އިންފްރާސްޓްރަކްޗަރ. އާދެ، ރަށްފުށުގަ ހިނގާ މަސައްކަތްތަކަށް. އެހެންވީމަ މީ ރާއްޖޭގެ މި ފަހުގެ ތާރީހުގަ އަނެއްކާވެސް ދިވެހިރާއްޖޭގެ ރަށްފުށުގެ ތަރައްގީއަށް އެންމެ ބޮޑު އަދަދެއް ބަޖެޓުގަ ޖެހިގެން އަޅުގަނޑުމެން ފާސްކުރާނެ ފަހަރު. މިހިރަ އަދަދުތައް ފެންނަން. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ބަޖެޓަކީ ހަގީގަތުގަ ގެދޮރުވެރިކަމުގެ ބަޖެޓެއް. މީ ދިވެހިރާއްޖެއަށް އަދި މާލެ ސަރަހައްދަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމަށް އެންމެ ބޮޑު އަދަދެއް ޖެހިގެން، އަދި އެންމެ ލުއި ގޮތެއްގަ ކުޑަކުޑަ ޕަސެންޓެއް، އާދެ، ސާވިސް ޗާޖެއް 5%ގަ ނެގިގެން އެންމެ ބޮޑު އަދަދެއް ލޯން ދޫކުރެވިގެން ދާނެ ބަޖެޓު. ހަމަ އެއާއެކު ގެދޮރުވެރިކަމާ ބެހޭ އެކި އެކި މަރުހަލާތައް ނުވަތަ އެކި އެކި މަސައްކަތްތަކަށް އެކި އެކި ޕްރޮޖެކްޓްތަކަށް އިއްޒަތްތެރި ރައީސް ގާތްގަނޑަކަށް 5 ވަރަކަށް ބިލިއަން އެބަ ހަރަދު ކުރެވިގެންދޭ. މިވެސް ރާއްޖޭގެ ތާރީހުގެ ރެކޯޑެއް އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުން ބިން ހިއްކުމަށް ވެސް މި ޒަމާނަކު ނުޖަހާ ވަރުގެ ބޮޑު އަދަދެއް އެބަ މި ބަޖެޓުގަ ޖެހިފަ. އެހެންވީމަ ދެން ކޮން ވާހަކައެއްތޯ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް؟ ކޮން ވާހަކަތޯ މި ދައްކަނީ؟ އެންމެ ޑެފިސިޓް ކުޑަ ބަޖެޓު 2019 އިން ފެށިގެން. އެންމެ ބޮޑު އާމްދަނީ އިތުރު ކުރެވޭނެ މަގަށް ރިއާކޮށް، އެ މަގަށް ބަޖެޓް ހެދިފާ ބަޖެޓު. ނިމިދިޔަ 5 އަހަރަށްވުރެ ރިކަރަންޓް ހަރަދު ނިސްބަތުން ކުޑަ. އަދި އަޅުގަނޑު އެންމެ އުފާވަނީ ރައީސް މި ގައުމުގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ 2018ގެ ތަސައްވުރެއް ޑޮކްޓަރ ރައީސް މުއިއްޒުގެ އޮބައި. އެ މި ގައުމުގެ އެކޮނޮމިކް ޖެނެރޭޓްވާ ގާތްގަނޑަކަށް 5 ޓު 6 ބިލިއަން ޑޮލާސް 10 ބިލިއަން އިތުރުކުރުން. އެ މަގަށް ކޮށުމަށްޓަކާ، އެ ބިންގާތައް އެޅުމަށްޓަކާ، ކެޕިޓަލް އިންވެސްޓްމަންޓްތައް މި ބަޖެޓުގަ ޖެހިފަ އޮތީ މިސްޓަރ ރައީސް މީ ރިލަޔަބަލް މި ކަންކަން ބަލާގެން އަދަދު އެނގިގެން ހިސާބު ޖަހާފައި ބަޖެޓެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިސްޓަރ ރައީސް އެއާއެކު ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ނިމިދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު ކަމަކީ ބަޖެޓެއް އަތުގަ ނެތި. ރުފިޔާ އަތުގަ ނެތި. އަދަދުތަކެއް ބަޖެޓް ފޮތުގަ ޖެހިގެން ރަށްފުށުގަ ހުއްޓިފާ ޕްރޮޖެކްޓްތައް. އަޅުގަނޑުމެންނަށް މި ބަޖެޓް ފޮތަށް ބަލާލީމަ އެބަ ޔަގީންވެ ކަށަވަރުވެގެންދޭ. މިއަދު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުއްޓިފާ ޕްރޮޖެކްޓްތައް ފެށިގެން ބާރު ސްޕީޑުގަ ކުރިއަށް ގޮސް ނިންމާލާނެކަން. އެގޮތުން އަޅުގަނޑުމެން ރަށުގަ އާދެ ހިމަންދޫގެ އެ ގިރާ ސަރަހައްދުވެސް މަސައްކަތް ކުރަމުން ދާތާ މިހާރު އެތައް އަހަރެއް ވަނީ. އަދިވެސް އެ މަސައްކަތެއް ނުނިމޭ. ބަޖެޓުގަ ޖަހާފަ އޮންނަ އެއްޗެއް. ނުވަތަ އެ އިންވެސްޓް މި މަސައްކަތް ކުރާ ފަރާތަށް ދޭނެ ލާރިއެއް އެ އަދަދަކުން ނޯވޭ. އެކަމަ އެ މައްސަލަ ރައީސް މި ބަޖެޓުން ހައްލުވެގެން ދާނެ. އެގޮތުން ހަމަ މަތިވެރި، ފޮޅުދޫ އަދި މާޅޮސް އަދި އެހެން ދެން ހުރި ރަށްތަކުގެ އެ ހުރިހާ މަސައްކަތްތަކެއް ހަމަ ނިމިގެން ދާނެ ކަމަށް ރައީސް ހަމަ ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓެއް ހެދުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ރައްޔިތުން ބޭނުންވާ އަސާސީ ބޭސިކް ރިކުއަރމަންޓްތައް އެ ސަރުކާރަކުން ދިނުން. މި ބަޖެޓަށް ބަލާލީމަ އެކަން އެބަ އެނގޭ. ހަމަ އެއާއެއްކޮށް ގައުމުގެ ކެޕިޓަލް އިންވެސްޓްމަންޓްތައް އިތުރުކޮށް، ގައުމަށް އާމްދަނީ އިތުރުކުރުން. ބަޖެޓުގެ ބޭނުމަކީ ރިކަރަންޓް ހަރަދު ބޮޑުކުރުމެއް ނޫން. މިދިޔަ 5 އަހަރު ކުރި އެކަންތައް ފައިސާ ޗާޕުކޮށްގެން ގާނޫނު އަސާސީއާ އަދި ގާނޫނުތަކާ ހިލާފަށް ޑިއު ޑޭޓްތައް ފަހަނައަޅާ ދިޔާމަ، މިތަނަށް ސަޕްލިމެންޓްރީ ބަޖެޓް ވެސް ފާސްކުރި އެބޭފުޅުން ހުށައެޅީ. އެހެންވެ އެއީކީ އިއްޒަތްތެރި ރައީސް ރާއްޖޭގެ ފައިނޭންސް ސިސްޓަމް އަދި ދުނިޔޭގެ ފައިނޭންސް ސިސްޓަމް ދަންނަ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ކުރަން މިދަނީ ހުރިހާ މަސައްކަތެއް ގާނޫނާ އަދި ގާނޫނު އަސާސީއާ އެއްގޮތަށް. އިއްޒަތްތެރި ރައީސް ހަމަ އަޅުގަނޑު ނިންމާ ބުނަން ބޭނުންވަނީ މި ބަޖެޓަކީ އެނގިގެން ހިސާބާތައް ޖެހިފަ، ރާއްޖޭގެ މުސްތަގުބަލު ބިނާކުރުމަށްޓަކާ އަދި ގައުމު މިއޮތް ދަރާފައި ދަރަނިން މި އަނދަވަޅުން ސަލާމަތް ކުރުމަށްޓަކާ ކެޕިޓަލް އިންވެސްޓްމަންޓްތަކެއް ޖެހިގެން އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތަށް ހަދާފައި ބަޖެޓެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ފުރަތަމަ ދުވަހު ހުށައެޅި، އެއަށްފަހު ބަޖެޓް ކޮމިޓީގެ ދިރާސާ ކުރެވި، މިއަދާ ހިސާބަށް އެ ކޮމިޓީ ރިޕޯޓް މި ފްލޯއަށް ލިބި، އަނެއްކާވެސް އެ ރިޕޯޓަށް ވާހަކަ ދައްކަން ޖެހުނު އިރުވެސް، އަޅުގަނޑުމެންނަށް ފުރަތަމަ ހުށަހެޅި ދުވަހާ މިއަދާ ދޭތެރޭގަ އިއްޒަތްތެރި ބައެއް މެމްބަރުން އެ ވިދާޅުވާ ދިރާސާ ކުރާނެ އިތުރު އެއްޗެއް ނެތް ފެނިފަކައެއް. އޭރެކޭ މިހާރެކޭ، އޭރު އަޅުގަނޑުމެން ދެއްކި ވާހަކައެކޭ މިއަދު ދައްކަން ޖެހޭ ވާހަކައެކޭ ތަފާތެއް ނެތް އިއްޒަތްތެރި ރައީސް. ދެއްކިދާނެ ވާހަކަތައް. ކޯޗެއްތޯ ދިރާސާ ކުރާނީ؟ ކާކުތޯ ޖަވާބުދާރީ ކުރުވާނީ؟ މި ބަޖެޓް ތެރެއިން ޖަވާބުދާރީ ކުރުވަން މި މަޖިލީހަށް ގެންނާނީ ކާކުތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާތޯ ގެންނާނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ އަތްޕުޅުގައި ކުޑަ ނޯޓް ފޮތެއްގަ ހުރިހާ ޕްރޮޖެކްޓެއް. އިތުރު އެއްވެސް ތަނަކު ނެތް އެއްޗެއް. ދެން ރެކޮމެންޑޭޝަނެކޭ ކިޔާފައި އެހެން ހުށަހަޅާފައި ހައެއް ހަތެއް އަށެއް ނުވަ ރެކޮމެންޑޭޝަން. ރެކޮމެންޑޭޝަން ކޮންމެ މަޖުބޫރެއް ނޫނޭ އެކަން ކުރާކަށް އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން އޮޅުވާލަން، މެމްބަރުން އޮޅުވާލަން، ދެން ތިބި ބަޔަކު އޮޅުވާލަން ރެކޮމެންޑޭޝަނެކޭ ކިޔާފަ އެއްޗެއް ހުށަހެޅުމަކުން ލިބޭނެ އެއްޗެއް ނޯންނާނެ އޭގަ. ކުރެވޭނެ ކަމެއް ވެސް ނޯންނާނެ، ލިބޭނެ އެއްޗެއް ވެސް ނޯންނާނެ، ޖަވާބުދާރީ ވެސް ނުކުރެވޭނެ، އެއްކަމެއް ވެސް ނުކުރެވޭނެ. ބަޖެޓް ހަމަ އޮޅާލާނީ އެއް އަހަރު ވީއިރު 150 ބިލިއަން ދަރުވާލާފައި އޭތި. ގައުމު އެއް އަހަރު ތެރޭގަ 150 ބިލިއަނާ ހިސާބަށް ދަރުވާލާފައި އޭތި. މި އަހަރު ނިމި މިދަނީ 22 ބިލިއަން ރުފިޔާ ދަރަނި. މިއަންނަ އަހަރުގަ ކުޑަ އަދަދެއް ދައްކާފަ އޮތީ ނިމޭއިރު އިތުރު 20 ބިލިއަން ދަރަނި. ކުރެވޭ ކަމެއް އެއްކަމެއް ވެސް ނެތް. އަޅުގަނޑުމެން ދާއިރާގަ އަޅަން ހަމަޖެހިފައި ސްކޫލްގެ ހޯލުގަނޑު ވެސް އިނީ ކެންސަލް ކޮށްލާފަ. މި ވިދާޅުވަނީ ބަޖެޓުގަ ޖެހިފައި އޮތީ މާ ކުޑަ އަދަދެކޭ، އެހެން ނޫނީ މާ ބޮޑު އަދަދެކޭ، ހެޔޮވަރު އަދަދެއް ޖެހިފައި ނެތް އެކައްޗެއް ވެސް. ހެޔޮވަރު އަދަދެއް ޖެހިފައި އެއްޗެއް ދައްކަބަލަ. ކޮން ޕްރޮޖެކްޓެއްގަތޯ ތިބުނާ އަދަދެއް ޖެހިގެން ކުރެވިފަ އޮތީ؟ 11 ބިލިއަން ރުފިޔާ ހުސްކޮށްލައި. 11 ބިލިއަން ރުފިޔާ ހުސްކޮށްލައި. ކޮން ޕްރޮޖެކްޓެއްތޯ ކުރެވުނީ؟ ކޮން އިސްކުރެއްތޯ ޖެހުނީ؟ ކޮން މޮހޮރެއްތޯ ޖެހުނީ؟ ކޯއްޗެއްތޯ ކޮންތަނެއްގެ ފުރާޅުތޯ އެޅުނީ؟ ނެތޭ ބުނެވޭނެ އެއްޗެއް. ހަމަ ހައްތާވެސް މޮޅު ވާހަކަ ދެއްކިދާނެ، ކުރެވުނު ކަމެއް ފެންނާކަށް ނެތް އެއްކަމެއް ވެސް. އެންމެ ކުޑަމިނުން ހިތަދޫ ދެކުނު ދާއިރާގެ ހަދަމުންދާ ބަނދަރުގެ މަސައްކަތު ތެރެއިން ކުރެވެމުން އައި މަސައްކަތް އޮތް އެކްސްކަވޭޓަރު ވެސް ގަނޑު ވެސް ގެންދިޔައީ. ދެން ގެންދިޔަ އެކްސްކަވޭޓަރު ކަރު ނުފޯރާ އެތަނަށް ރަނގަޅު ދިޔައިރު ޑީސަލެއް ނެތް، އަނެކައްޗެއް ނެތް، ކުރެވުނު ކަމެއް ނެތް. ބަނދަރުގެ މަސައްކަތެއް ނުކުރެވުނޭ. ބަނދަރުގެ ގަލެއް ނުޖެއްސުނޭ. އެވަރު ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ބަޖެޓު ތެރެއިން 203 މިލިއަން ރުފިޔާ ބަޖެޓު ޖެހިފައި މަސައްކަތެއްގެ ވާހަކަ މި ދައްކަނީ. ބަޖެޓު ނެތިގެން ނުކުރެވޭ ވާހަކަ، ބަޖެޓު ހުރެގެން ނުކުރެވޭ ވާހަކަ، ބަޖެޓު ބޮޑުވެގެން ނުކުރެވޭ ވާހަކަ، ބަޖެޓު ކުޑަވެގެން ނުކުރެވޭ ވާހަކަ، ޕްރޮޖެކްޓު ގިނަވެގެން ނުކުރެވޭ ވާހަކަ، ޕްރޮޖެކްޓް މަދުވެގެން ނުކުރެވޭ ވާހަކަ. ކުރެވުނީ ކޮން ކަމެއް؟ ކުރެވެންޏާ ކުރެވޭ ވާހަކަ ވެސް ދައްކަން ޖެހޭ، ކުރެވުނު ކަންތައް ވެސް ދައްކަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މިހެން ކިޔާފަ ދެއްކިދާނެ ކިތަންމެ ވަރު ވާހަކަ ވެސް. އެންމެ ބޮޑު އެއްރަށް އައްޑުއަތޮޅު ހިތަދޫ. ހެދިފަ ހުރި މަގުތަކުގެ ނިންމަން ބާކީ އޮތް ކުޑަ މަސައްކަތްކޮޅު ވެސް ނިންމާ ނުލެވުނު. އާ މަސައްކަތެއްގެ، އާ މަގެއްގެ މަސައްކަތް ވެސް ފަށާ ނުލެވުނު. އާ ތަނެއްގެ ބިންގާ ވެސް އަޅާ ނުލެވުނު. އަހަރު ނިމިގެން ދިޔައީ. 5 އަހަރު ތެރެއިން އެއް އަހަރު ނިމި ދިޔައީ އިއްޒަތްތެރި ރައީސް. ބާކީ މިއޮތީ 4 އަހަރު. 4 އަހަރު ތެރޭ ފަހު އަހަރު އެއީ ވޯޓަށް ކަނޑާލާ އަހަރު. 3 އަހަރު ތެރޭ ކުރެވޭނީ ބޮޑު ރަށްރަށުގެ ބޮޑެތި މަސައްކަތް ކުރަން ނަގާނެ 3 އަހަރު ދުވަސް. އަދި ނުފެށޭ އެންމެ މަސައްކަތެއް ވެސް. އައްޑޫގަ އަޅާ ބްރިޖުގެ ވާހަކަ. ރިޕޯޓުތައް ހަދައިފީމަ، ސާވޭ ހަދައިފީމަ، ކޮން ތަނަކު ސާވޭއެއް ހެދީ؟ 38 މިލިއަން ރުފިޔާ ކާލައިފި ސާވޭ ކިޔައިގެން. ހެދި ސާވޭ ފެންނާކަށް ނެތް އިއްޒަތްތެރި ރައީސް. އަދިވެސް އެބައަހާ، ކައުންސިލަށް ގޮއްސަ އެބައަހާ، މިބުނާ ސާވޭ ރިޕޯޓުން އެބައަހާ، ދެ ކަނޑުއޮޅި އެބަ އިނދޭ، ކޮންތަނަކުންތޯ ފަށާނީ، ކިހާވަރެއްތޯ މަތިން ދާނީ، އަޑިން ދާނީ، ކޮން ސައިޒެއްގެ ބޯޓުތަކެއްތޯ؟ އެކަމަށް ބްރިޖު ވެސް ނިމޭނެޔޯ. ބްރިޖު ވެސް ނިންމަންވީ، ޝަންގްރީލާ ވެސް ހުޅުވަންވީ. ކޮން ކަމެއްތޯ؟ އަހަރު ނިމިގެން ދިޔައީ، އަހަރު ނިމުމުގެ ކުރިން ޝަންގްރީލާ ވެސް ހުޅުވޭނެ ވާހަކަ ވެސް އޭރު ދެއްކި. ކޮން ކަމެއްތޯ ކުރެވުނީ؟ ރައްޔިތު މީހާ ޖީބަށް ފައިސާ ވަންނާނެ ގޮތަށް ކޮން ކަމެއްތޯ އިތުރަށް ކޮށްދެވުނީ؟ ކިތައް ވައުދުތޯ ވީ؟ ވީ ވައުދުތައް ކޮބާތޯ؟ ވީ ވައުދުތަކުގެ ވާހަކަ އަޅުގަނޑު މި ސުވާލު ކުރަނީ، ކޮބާތޯ ވީ ވައުދުތައް؟ ވައުދު ވެގެން އައި ސަރުކާރެކޭ، ވައުދު ފުއްދަން އައި ސަރުކާރެކޭ، ވައުދު ފުއްދަދޭނަމޭ ކިޔާ ޔަގީންކަން ދީގެން އައި ސަރުކާރެކޭ މި. މިއޮތީ ބަޖެޓު، ދެވަނަ ބަޖެޓު މިއޮތީ. ނިމިދިޔަ ބަޖެޓުގައި ސަރުކާރުން ބޭނުންވި ހުރިހާ ކަމެއް ކޮށްދީފަ އޮންނާނީ ފުށިދިއްގަރު ހިއްކަން 1.35 ބިލިއަން ރުފިޔާ ނޫނިއްޔާމު. އެވެސް އޮންނާނީ ގުޅިފަޅާ ދެން ހުރި ތަންތަނުގެ މަސައްކަތް އިންފްރާސްޓްރަކްޗާ ނިންމާފަ ރައްޔިތުންނާ ހިސާބަށް އެކަން ކޮށްދޭށޭ ކިޔާފަ އޮންނާނީ. އެ ބަޖެޓު ވެސް ލާދީފަ އޮންނާނީ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ކޮމިޓީއަށް ބަޖެޓް ހުށަހެޅުމަށް ފަހުގަ، ބަޖެޓް ކޮމިޓީން ނިންމާ ނިންމުމަކާ އެއްގޮތަކަށް ނޫން ކަންތައް ނިމިގެން ދަނީ. ނިމިދިޔަ ސަރުކާރޭ ކިޔާފަ ދައްކާނެ ވާހަކަ ދެނެއް ނޯންނާނެ. އަހަރު ނިމިއްޖެ، އާ ބަޖެޓެއް މި އަންނަނީ. ދެން މޮޅު ވާހަކަ ދައްކައިގެން ރައްޔިތުންނަށް ދެއްކޭނެ އެއްވެސް ވާހަކައެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ހާ އަލިފުން ފެށިގެން ގޮސް އައްޑުއަތޮޅާ ހިސާބަށް ހުރި ގިނަ ރަށްރަށަށް ދެވިއްޖެ. އެންމެ ރަށަކުވެސް އެއްވެސް ކަމެއް ކުރެވުނު ވާހަކައެއް އެކަކުވެސް ނުބުނޭ. ނުކުރެވޭ ވާހަކަ، ކޮށްކޮށް ހުރި މަސައްކަތް، ކުރަމުން އައި މަސައްކަތްތައް ހުއްޓުމަކަށް އައި ވާހަކަ އެންމެން ވެސް ދައްކަނީ. މި އިއްޒަތްތެރި މަޖިލީހުގަ މިތިބީ 93 މެމްބަރުން އިއްޒަތްތެރި ރައީސާ އެކީގަ ޔަގީން ކަށަވަރު، ހަމަ ޔަގީން ކަށަވަރު މި ބުނީ އެއްބަސްވާނެ މިކަމާ ދޭތެރޭ. އެއްބަސްވާނެ. ހަގީގަތަކީ މިގޮތަށް މަސައްކަތް ނުކުރެވެންޏާ މި ދާއިރާ މެމްބަރުންނަށް، އިއްޒަތްތެރި މެމްބަރުންނަށް ހުރިހާ ބާރެއް ކުރާނެ. ދާއިރާތަކުގެ މެމްބަރުން ސުވާލު ކުރާނީ އިއްޒަތްތެރި މެމްބަރާ. ދާއިރާގެ ހުރިހާ އެންމެން ހުރިހާ ރަށަކުން ވެސް އެ ސުވާލު ދާނީ އިއްޒަތްތެރި މެމްބަރާ. އިއްޒަތްތެރި މެމްބަރު އެ ޖަވާބު ދާނީ ކީކޭ ކިޔާފަތޯ؟ ކީކޭތޯ؟ އަދި ކުރިއަށް ތަނުގަ އަމުދުން އެ ވާހަކައެއް ނުދެއްކޭނެ. މިހާރު ރައްޔިތުންގެ މެމްބަރު އެތީ ޕާޓީ މެމްބަރުންނަށް ބަދަލު ނިމިފަ. ގާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހާ އެކީގަ މިހާރު މިތިބީ މުޅިން ވެސް ޕާޓީތަކުގެ މެމްބަރުން. ރައްޔިތުންގެ މެމްބަރަކަށް މިހިރީ އައްޑޫ މީދޫ ދާއިރާގެ މެމްބަރު އެކަނި އަޅުގަނޑަށް ފެންނަ ގޮތުން. މީ އަޅުގަނޑޭ ކިޔާފަ ކޮންމެ މީހަކު ވެސް އެއްޗެކޭ ބުންޏަސް އަޅުގަނޑެއް ނޫނޭ އެއީ. އަޅުގަނޑަކަށް ނުވާނެ ގޮތަކަށް. އަޅުގަނޑަކަށް ނުކެރޭނެ އެއްޗެއް ބުނާކަށް. އެހެން ނޫނިއްޔާމު މިތާނގަ ރައީސުލްޖުމްހޫރިއްޔާ ކިޔާފަ އެއްޗެކޭ ބުނާއިރަށް ތެދުވެ ފުންމައިގެން ތެދުވެ އެއަށް ރައްދު ދޭކަށް ނުޖެހޭނެ. މި މަޖިލީހުގަ ތިބި އިއްޒަތްތެރި މެމްބަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަ ވެސް ދެއްކެން ޖެހޭނެ، މަޖިލީހުގެ ރިޔާސަތުގެ ވާހަކަ ވެސް ދެއްކެން ޖެހޭނެ، ދާއިރާ މެމްބަރުންގެ ހައްގުގަ ވެސް ވާހަކަ ދެއްކެން ޖެހޭނެ، ހުރިހާ އެންމެންގެ ވާހަކަ ދެއްކެން ޖެހޭނެ، ވަޒީރު ބޭފުޅުންގެ ވާހަކަ ވެސް ދެއްކެން ޖެހޭނެ. އެ ވާހަކަ ނުދެއްކެންޏާ އެއީ ރައްޔިތުންގެ މެމްބަރުންނަކަށް ނުވާނެ، އެ ވާނީ ޕާޓީތަކުގެ މެމްބަރުންނަށް. އަޅުގަނޑު މާދަމާ ޕާޓީން ކަނޑާލަފާނެތީ ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް އެކަމުގަ މަސައްކަތް ކުރާ މީހެއްގެ ވާހަކަ އަޅުގަނޑު ނުދެއްކިއްޖިއްޔާ އެއީ މައްސަލައެއްތޯ؟ އެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓް އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިގެން ކޮމިޓީ މަރުހަލާއަށްފަހު ކޮމިޓީގެ ރިޕޯޓަށް ބަހުސް ކުރަމުންދާއިރު އަޅުގަނޑު ހަމަ ފުރުސަތަކަށް މިއެދުނީ މި ބަޖެޓާ ދޭތެރޭގަ މި ދެކެވޭ ވާހަކައިގަ ހަގީގަތާ ހިލާފު ވަރަށް ގިނަ ވާހަކަ ދެކެވެމުން އެބަދޭ. ހަގީގަތަކީ މީ މިއަދުގެ ސަރުކާރުން ދިވެހި ގައުމާ ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާޔާ އަދި ރާއްޖޭގެ ތަރައްގީގެ މަޝްރޫއުތައް ރައްޔިތުންނަށް ބޭނުންވެ ހުރި މުހިއްމު ކަންކަން ހިންގެވުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ ފުރަތަމަ ބަޖެޓު. މި ބަޖެޓު ކޮމިޓީ ދިރާސާ ކުރެއްވި ބަޖެޓް ކޮމިޓީގެ މުގައްރިރާ އަދި އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެބޭފުޅުން އެ ކުރެއްވީ ވަރަށް ބުރަ މަސައްކަތެއް. ކޮމިޓީ މަރުހަލާގަ ކަމާ ގުޅުން ހުރި ވަރަށް ގިނަ ފަރާތްތައް ހާޒިރުކޮށް، ވަރަށް ގިނަ މައުލޫމާތުތައް އެބޭފުޅުން ލިބިގެން އަދި އެކަންކަން މަޖިލީހުގެ ހުރިހާ މެމްބަރުންނަށް ހިއްސާ ކުރެވިގެން ދިޔަ. އެބޭފުޅުން އަދި ސުވާލުވެސް ކުރެއްވި. ވަރަށް ތަފްސީލުކޮށް ހުރިހާ ބޭފުޅުންނަށް ޖަވާބުވެސް އެރުވިގެން ދިޔަ. ބަޖެޓާ ދޭތެރޭގަ އެއްޗެއް ބުނެލާއިރު އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ އިނގޭތޯ. ހަގީގަތުގަ މި ބަޖެޓަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ބަޖެޓެއްގެ ގޮތުގަ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖޭގެ ތާރީހުގަ މިހާތަނަށް މާލެ ފިޔަވާ ރަށެއްގަ އަތޮޅެއްގަ ހިންގޭ އެންމެ ބޮޑު ބިޔަ މަޝްރޫއުތައް ހިންގަން ހުށަހަޅާފަ ހިމަނާފަ ހުރި ބަޖެޓަކީ މި ބަޖެޓު. އެހެންކަމުން އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ މިއަދު ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. މި ބަޖެޓު އަޅުގަނޑު އެދެނީ އައްޑޫގެ ހުރިހާ ރައްޔިތުން، އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރުން ވެސް ވީހާވެސް އަވަހަކަށް ފާސްކޮށްދިނުން. އައްޑޫގެ ރައްޔިތުންގެ ކަންކަމާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަން މި ބަޖެޓުގަ ހިމެނިފަ އެބަހުރި. ހަގީގަތަކީ މިއަދުގެ ސަރުކާރަކީ އެއްވެސް ކަމެއް ކޮށްނުދީ ނުވަތަ ކަމެއް ނުކުރެވުނީސް، ކަމެއް ނުކުރުމުގެ ނިޔަތެއް އޮވެގެނެއް ނޫން މިއައީއަކީ. ކަން ކުރަން މިއައީ. ކަން ކުރުމަށްޓަކާ ރައްޔިތުން ގާތަށް ގޮއްސަ ދެއްކި ވާހަކަތަކާ އެއްކޮށް މި ބަޖެޓު ހުށަހެޅިގެން މި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވަރަށް ތެދުވެރި، އިޚްލާޞްތެރި، ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ، އަދި މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އެމަނިކުފާނު ބޭނުންފުޅެއް ނުވާނެ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް އެއްވެސް ކަމެއް ކުރާކަށް. ރައްޔިތުންނަށް ހުރިހާ ކަމެއް ދުވަހުން ދުވަހަށް ރާއްޖޭގަ ހިނގާ ހުރިހާ ކަމެއް ސަރުކާރުގެ އެތެރެއިން ވެސް، ބޭރުން ވެސް، ކުންފުނިތަކުން ވެސް، މިނިސްޓްރީތަކުން ވެސް ހިނގާ ހުރިހާ ކަންކަން ދުވަހުން ދުވަހަށް ހާމަކުރަމުން މިދަނީ. ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މި ސަރުކާރު ހިނގަމުން މިދަނީ. ދާއިރުގަ ބަޖެޓުގެ ވާހަކަވެސް އަޅުގަނޑު މި ދައްކަނީ. ސަރުކާރުންވެސް މި ހާމަކޮށް ރައްޔިތުންނަށް އަންގަމުން މިދަނީ މި ބަޖެޓުގެ ހުރި މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހަށް ހާޒިރު ކުރަން ބޭނުންވާ ކޮންމެ ބޭފުޅަކު ހާޒިރު ކުރެވޭނެ، ގެނެވޭނެ، މައުލޫމާތު ދޭނެ. މިއަދުގެ ސަރުކާރު ހިމެނިވަޑައިގަންނަވާ ވަޒީރު ބޭފުޅުން ވެސް އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ބޭނުންފުޅުވާ ކޮންމެ ވަގުތެއްގަ މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން އަންނަނީ ކޮމިޓީއެއްގަ ވެސް ފްލޯއަށް ވެސް ވަޑައިގެން ކުރައްވާ ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާތަން. މިއަދު ދިމާވާ މި މައްސަލަޔަކީ ބައްލަވާ އިޒުރޭލުގެ ޕާސްޕޯޓް މައްސަލައިގަ 241 ކޮމިޓީން މިއަދު މި ވަނީ، މީގެ ދެތިން ދުވަސް ކުރިން ވެސް މި ވަނީ މި ކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތައް އެ ކޮމިޓީއަށް ހާޒިރު ކުރުމަށް އެދިފަ. އެހެންނަމަވެސް، އެމްޑީޕީ އެންމެ ބޮޑަށް މިކަމާ މިއަދު ވަކާލާތު ކުރާ އިޒްރާއީލުގެ ޕާސްޕޯޓް ނުވަތަ އިޒްރާއީލުގެ ރައްޔިތުން މި ރާއްޖެއަށް އެތެރެވިޔަ ނުދިނުމަށް މި ކުރާ މި ވާހަކަތަކުގަ، މި ދައްކަމުން ގެންދާ ވާހަކަތަކުގަ ކޮމިޓީން މި އެދުނީ ހުރިހާ ޕާޓީތަކަށް މި ދައުވަތު ދެނީ. ދޭއިރު އެމްޑީޕީއަށް ވެސް ދައުވަތު ދީގެން، އެމްޑީޕީގެ ރައީސާ، ޗެއާޕާސަން މި ކޮމިޓީ ހާޒިރު ކުރުމަށް އަޅުގަނޑު މިވަނީ އަންގާފަ. އެ ބޭފުޅުން އެ ޖަވާބެއް ނުދޭ. އެހެންވެ، ކޮބައިތޯ އިހުލާސްތެރިކަން ތިބި މީހުންނަކީ؟ އިހުލާސްތެރިކަމެއް ހުރިއްޖިޔާ ވަގުތުން އަންނަންވީ ނޫންތޯ؟ އެންމެ ފުރަތަމަ ޕާޓީއެއްގެ ފަރާތުން އަންނަ ބަޔަކަށް އެމްޑީޕީން އައިސް މި ވާހަކަ ދައްކަންވީ ނޫންތޯ؟ އެހެންނަމަވެސް ފިއްލަވައިގެން އެ އުޅުއްވަނީ ކޮމިޓީއަށް ވެސް ހާޒިރު ނުވާ ގޮތަށް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުމެން ކޮމިޓީއަށް ހާޒިރު ކުރާނަމޭ، އަމުރުވެސް ނެރޭނަމޭ، އެބޭފުޅުން ފުރަތަމަ ޖަވާބުދާރީ ވާންޖެހެނީ. ސަބަބަކީ މީ އެބޭފުޅުންގެ ސަރުކާރުގަ އެބޭފުޅުން ދިވެހި ރައްޔިތުންނަށް އަނިޔާ ދިނުމަށްޓަކާ ކޮށްފަ އޮތް ކަމެއް. އަނެއްކާ މިއަދު ސިޔާސީ މަގްސަދެއްގަ ސިޔާސީ މަގްސަދު ހާސިލު ކުރުމަށްޓަކާ މި މަޖިލީހަށް ހުށަހަޅައިގެން މިކަން އަޅުމެންނަށް ނުކެރޭނެ ކަމަށް ހީކޮށް، އަޅުގަނޑުމެން ކޮމިޓީން ވެސް ބަލާނަން، ސަރުކާރުން ވެސް ބަލާނަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެވަނީ މިކަން ކުރުމަށްޓަކާ އަޅުމެންނާ މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާ. އެހެންވެ، މަޖިލީހުގެ އަޅުމެން ގައިގަ އެބަހުރި ކެރުންތެރިކަން، އަޅުމެން އެކަން ބަލާނަން. އެހެންނަމަވެސް، މީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ގުޅުން ހުރި ވަރަށް ބޮޑު މައްސަލައަކަށް ވާތީވެ، މިކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތައް، އެއީ ސިޔާސީ ފަރާތްތައް ވިޔަސް، ސިޔާސީ ފަރާތްތަކުން މި ވާހަކަތައް ފިތުނަ ކުރަމުން މިދަނީ، އެންމެ ފުރަތަމަ ޖަވާބުދާރީވާން ޖެހޭނެ އެބޭފުޅުން. ބަޖެޓާ ބެހޭ ގޮތުން ދަންނަވާނީ މިވަރުގެ ބަޖެޓެއް އަދި މިހާތަނަށް ރާއްޖޭގެ ތާރީހުގަ ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ނާދޭ. ބަޖެޓުގަ ހިމެނިދާނެ ކިތަންމެ ގިނަ ވާހަކަތައް ވެސް، ލިޔެވިދާނެ އަކުރުތައް ވެސް. އެހެންނަމަވެސް، އެ އަންނަ ވެރިޔަކު ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާއެކު ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ބޮޑެތި ކަންކަން ހައްލު ކޮށްދިނުމުގެ ނިޔަތުގަ އަންނަ ކަމަށް ވަންޏާ އެ ބަޖެޓެއް ތަންފީޒު ކުރެވިގެން ދާނީ، އެކަން ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުމެންގެ ދާއިރާގަ 20 30 ޕްރޮޖެކްޓް ޖަހައިގެން 5 އަހަރު ވަންދެން އެކަންތައް ބަހައްޓައިގެން ކޮންމެ އަހަރަކު ނޫނީ ކޮންމެ ޓީވީއަކަށް އަރާ ކޮންމެ މަޖިލީހު ޖަލްސާ އޮންނަ ދުވަހެއްގަ އެވާހަކަ ދައްކަން. އޮންނާނެ ސްޓޭޑިއަމް، އޮންނާނެ ބުރިޖު، އޮންނާނެ ޕޫލު. މީހެއް ނޫން އަޅުގަނޑުމެން ބޭނުންވަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގީ މައްސަލަތަކާ އެއްކޮށް ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި ކަންކަމަށް ހައްލު ގެނައުމަށް. އެ ހައްލު ގެނައުމަށްޓަކާ މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑަށް އެބަ ފެނޭ، އަޅުގަނޑު ދާއިރާގެ އަދި އައްޑޫ، ހުޅުދޫ އަދި މީދޫ ވެސް މި ހުރިހާ ކަމެއް ހިމެނިފަ ހުރި ކަން އަޅުގަނޑު ފާހަގަ އެބަ ކުރަން. އައްޑޫ މީދޫ ދާއިރާގެ އަޅުގަނޑު އަޚް އައްދު އެ ވިދާޅުވި ގޮތަށް ހުޅުދޫ މީދުއަކީ އެއްފަސްވެފަ ދެރަށެއް، ދެނަމެއް ކިޔަސް އެއްފަސްވެފަ ދެރަށް. އެހެންކަމުން މި ހުޅުދޫ މީދޫގެ ކުރިއެރުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ހުޅުދޫ މީދުއަށް ގެންނަންޖެހޭ ހުރިހާ ތަރައްގީ މަޝްރޫއެއް ގެންދާނެ. ﷲ އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމުމުގެ ކުރިން އެ ވިދާޅުވި ކަންކަން ވެސް ފެށިގެންދާނެ. ޝަންގްރިއްލާއަކީ އަމިއްލަ ބަޔަކު ހިންގާ ރިސޯޓެއް. ސަރުކާރުން އެތަން ހުޅުވުމަށްޓަކާ ވަރަށް ގިނަ، ވަރަށް ގިނަގުނަ މަސައްކަތްތައް ކުރައްވަމުންދަނީ. މިހާރުވެސް ކުރައްވައިފި. އެހެންނަމަވެސް ބައެއްގެ މި އެގްރިމެންޓުގެ ދަށުގަ ރަށެއްވީމަ ސަރުކާރުން ބޭނުންހާ ވަގުތެއްގަ އެ ރިސޯޓު ބަންދުކޮށްފަ ނުވަތަ ހުޅުވާފަ ނޫނީ އެމީހުންނާ ދޭތެރޭ މި ނުގަވާއިދުން އަޅަންޖެހޭ ފިޔަވަޅެއް ނުއެއް އެޅޭނެ. ސަރުކާރުގެ ތެރެއިން އެ ހައްލު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދަނީ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ނިޔަތަކީ ޝަންގްރިއްލާ ހުޅުވުން އަދި އައްޑޫގެ ތަރައްގީގެ މި ޓޫރިޒަމްގެ އިތުރު ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ހިންގުން. އެކަން ކުރުމަށްޓަކާ ސަރުކާރު ތެރެއިން ދޭންޖެހޭ އެއްބާރުލުމާ، ސަރުކާރުން ކޮށްދޭންޖެހޭ ހުރިހާ އެހީތެރިކަން ފޯރުކޮށްދެމުން އެދަނީ މިހާރުވެސް، މިއަދުވެސް. އެހެންވީމަ، އެއްގޮތަކަށްވެސް މީއަކީ އޮޅުވާލެވޭނެ ބަޖެޓެއް ނޫން. މީ ރައްޔިތުންގެ ހައްގުގަ، ރައްޔިތުންނަށްޓަކާ ރޭވިގެން، ރޭވުންތެރިކަމާއެކު މަޝްރޫއުތައް ހިންގުމަށްޓަކާ، ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ، އެކަންކަން ނިންމުމަށްޓަކާ ހުށަހެޅިފައިވާ ބަޖެޓެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މެންދުރު ނަމާދު ވަގުތު ގާތްވެފައިވީމަ އަޅުގަނޑު ގަސްތު ކުރަނީ މިހާ ހިސާބުން ޖަލްސާ މެދުކަނޑާލަން. ދެން މަޖިލިސް ފަށާނީ 1 ޖަހާއިރު.